గురించి మాట్లాడారు, మీకు గుర్తుందండి? ഞാൻ പെൻസിലിന്റെ വേറൊരു കാര്യം പറയാം. అదే పెన్సిల్ గురించి వేరే ఒక విషయం చెప్తాను. ഒരു പെൻസിലിന് ആ കമ്പനി ഉണ്ടാക്കി കഴിഞ്ഞപ്പോൾ അതിന്റെ ഉടമസ്ഥൻ ആ പെൻസിലിനോട് 4 കാര്യം പറഞ്ഞു. ఆ పెన్సిల్ ను తయారు చేసిన కంపెనీ వాళ్ళు తయారు చేసిన తర్వాత 4 కార్యము చెప్తారు. ఒకటి, నిനക്ക് സ്വയമായിട്ടൊന്നും ചെയ്യാൻ പറ്റില്ല. పెన్సిల్ ను చూసి నువ్వు స్వయంగా సెల్ఫ్ గా నువ్వేం చేయలేవు అంటారు. പക്ഷെ നീ ഒരാളുടെ കരത്തിൽ പെട്ടാൽ അവനത് മനോഹരമായി ഉപയോഗിക്കും. పెన్సిల్ నువ్వు ఒక మనిషి చేతిలో పడితే ఆయన నిన్ను గొప్పగా వాడుకుంటాడు എന്ന് പറഞ്ഞതുപോലെ అని చెప్పిన ప్రకారము നമുക്ക് സ്വയമായിട്ടൊന്നും ചെയ്യാൻ പറ്റില്ല. అలాగే మనము స్వయంగా సెల్ఫ్ గా ఏం చేయలేము. പക്ഷെ നാം ദൈവത്തിന്റെ കരങ്ങളിൽ നമ്മൾ ഏൽപ്പിക്കുകയാണെങ്കിൽ మనము దేవుని హస్తములో మమ్మల్ని సంపూర్ణముగా అప్పగిస్తే ദൈവം നമ്മളെ ഉപയോഗിക്കാനായിട്ട് మమ్మల్ని గొప్పగా రెండవది, సమయాసమయങ്ങളിൽ పెన్సిల్ని మూర్ఛ കൂട്ടണം. ఆయా సమయంలో ఆ పెన్సిల్ ని మంచి పదును చేయాలి, షార్ప్ చేయాలి. പക്ഷെ മൂർఛ കൂട്ടാൻ എളുപ്പമുള്ള കാര്യമല്ല. ఆ షార్ప్ చేయడం అంత సులువు కాదు. എങ്ങനെയാണ് മൂർఛ കൂട്ടുന്നത്? ఎలా మనం షార్ప్ చేస్తామండి, దానికి మిషన్ ఉంది కదండి, షార్ప్నర్. അതിലിങ്ങനെ തിരിക്കണം. పెన్సిల్ దాని లోపల పెట్టి మంచిగా తిరగాలి. പക്ഷെ അതത്ര സുഖമുള്ള കാര്യമല്ല. అదంత ఈజీ అని కాదు. പക്ഷെ അങ്ങനെ തിരിച്ചെങ്കിൽ മാത്രമേ നല്ല మొనയുള്ള పెన్సిలాയിട്ട് നമുക്ക് మారాలి. అలా చేయాలి, అట్లనే అప్పుడే ఆ పెన్సిల్ చాలా షార్ప్ గా ఉంటది. మూడో విషయము, നമ്മള് మనుషురాണ്, మనమందరం మనుషులను, పెన్సిലാണ് మనమందరం పెన్సిల్ అనుకోండి. పెన్సిల్ని തെറ്റ് പറ്റാം. పెన్సిల్ కి పొరపాటు జరుగుతాయి, తప్పు జరుగుతాయి. പക്ഷെ അതിന്റെ అచ్చത്ത് లాస్ట్ ഒരു റബ്ബർ പിടിപ്പിച്ചിട്ടുണ്ട്. ఆ పెన్సిల్ వెనుక సైడ్ ఒక రబ్బర్ ఉంటది ఎరేసర్ చేయడానికి. అప్పుడు తెచ్చు పట్టియాల్ అంటే తప్పు జరిగితే తిరుത്താൻ പഠിക്കണം. అంటే అది తిట్టడానికి మనం నేర్చుకోవాలి. ചില ആളുകൾ തിരുത്തില്ല, തിരുത്തില്ല. కొంతమంది తప్పు చేసిన వారు కరెక్ట్ చేయరు. సమయాసమయങ്ങൾ తెచ్చు తిരുത്തുകയാണെങ്കിൽ ఆయా సమయంలో మన జీవితంలో వస్తున్న పొరపాటు తప్పుని సరి చేస్తే దైవത്തിന് നമ്മളെ ഏറ്റവും മനോഹരമായി ഉപയോഗിക്കാനായിട്ട് സാധിക്കും. ఇంకా ఎక్కువగా వాడుకోవడానికి అది అవకాశంగా వీలుగా ఉంటుంది. നാലാമത്തെ കാര്യം, 4వ విషయం ఏమంటే എല്ലാ പെൻസിലിനും అన్ని పెన్సిల్ కూడా പുറത്തൊരു ഭാഗമുണ്ട്, അകത്തൊരു ഭാഗമുണ്ട്. ప్రతి పెన్సిల్ ను చూస్తే బయట ఒక రూపం ఉంటది, లోపల ఒక రూపం ఉంటది. പുറത്തെ ഭാഗം കൊണ്ട് ഒരു പ്രയോജനവും ഇല്ല. అంటే బయట ఉన్న భాగమును బట్టి ఏ ప్రయోజనం ఉండదు. എന്നാൽ కానీ పెన్సిల్ ప్రయోజనപ്പെടുന്നത് ఆ పెన్సిల్ ఎలాగూ ప్రయోజనపడుతుంది అంటే അതിന്റെ അകത്തെ ഭാഗമാണ്. లోపల ఉన్న ఆంతరిక ఆ భాగమే. അകത്തുള്ള ഭാഗം കൊണ്ട് മാത്രമേ പെൻസിൽ പ്രയോജനമാകുകയുള്ളൂ. అంటే ఆంతరిక భాగం మాత్రమే ఉపయోగపడుతుంది എന്ന് പറഞ്ഞതുപോലെ అలాగే നമ്മുടെ പുറത്ത് ഒരു ശരീരമുണ്ട്. మమ్మల్ని చూస్తే మనిషి శరీరం ఉంటుంది, అంటే బయట ఒక రూపం ఉంటది, ఒక భాగం ఉంటది. ദൈവത്തിന് പുറമേയുള്ള ഭാഗം കൊണ്ട് ഒരു പ്രയോജനവും ഇല്ല. దేవుని వలన ఈ పై రూపం నుంచి ఏ ప్రయోజనం ఉండదు. എന്നാൽ നമ്മുടെ അകത്ത് ഒരു ആത്മാവുണ്ട്. కానీ మన లోపల ఒక ఆత్మ ఉంటుంది. ആ ആത്മാവാണ് ദൈവത്തിന് പ്രയോജനമുള്ളത്. ఆత్మనే దేవునికి ഇന്ന് നാം അതിനെ കുറിച്ചാണ് സംസാരിക്കാൻ പോകുന്നത്. ఈ ఉదయకాలం సెక్షన్ లో మనం దాని గురించి ధ్యానించబోతున్నాం. മനുഷ്യനെ ദൈവമാണ് സൃഷ്ടിച്ചത്. మానవుని నరుని దేవుడే సృష్టించాడు. പ്രധാനമായ 2 വാദങ്ങളാണുള്ളത്. ముఖ్యమైన 2 కార్యము. ഒന്ന് പരിണാമവാദം, పరిణామ భాగము. 2 സൃഷ്ടിവാദം. రెండవది సృష్టి భాగం. പരിണാമവാദം പറയുന്നത് పరిణామ భాగం అనేది മനുഷ്യൻ കൊരങ്ങിൽ നിന്നാണ് വന്നതെന്നാണ്. మానవుడు నరుడు ఆ కోతి నుంచి వచ్చాడు అంటారు ఆ థియరీ. നിങ്ങൾ അത് విశ్వസിക്കുന്നുണ്ടോ? మీరు ఆ పద్ధతిని లేకపోతే ఆ థియరీని మీరు నమ్ముతున్నారండి? మనిషి కోతి నుంచి వచ్చాడు అనేది അങ്ങനെ വിശ്വസിക്കുന്നവരുടെ കരങ്ങൾ ഉയർത്താം. అలాగ నమ్ముతున్న వారు చేయి పైకెత్తండి. നിങ്ങൾ ആരും വിശ്വസിക്കുന്നില്ല. మీరు ఎవరు ఆ విషయం మీరు నమ్మట్లేదు. ഞാനും വിശ്വസിക്കുന്നില്ല. నేను కూడా ఆ విషయం నమ్మలేదు. ഞാൻ വിശ്വസിക്കുന്നത്, నేను నమ్ముతున్నది ദൈവം നമ്മെ സൃഷ്ടിച്ചു എന്നാണ്. దేవుడు మమ్మల్ని సృష్టించాడు అనే విషయం నమ్ముతున్నాను. എങ്ങനെ ദൈവം സൃഷ്ടിച്ചു?
దేవుడు మానవుని ఎలా సృష్టించాడు? 2వ అధ్యాయం ఉత్పత్తి పుస్తకం ఆదికాండము 2వ అధ్యాయము 7వ వాక్యం. ఆదికాండం 2:7 వచనము. దేవుడైన యెహోవా నేల మట్టితో నదిని నిర్మించి ఆయన ఆశీర్వాదములలో జీవవాయువు ఊదగా నరుడు నరుని మానవుడే దేవుడే మానవుని సృష్టించాడు. എങ്ങനെയാണ് സൃഷ്ടിച്ചതെന്നാണ് നമ്മൾ 2:7 വായിച്ചത്. 2వ అధ్యాయం 7వ వాక్యంలో ఎలాగ దేవుడు సృష్టించాడని మనం చూడగలం. യഹോവയായ ദൈവം యెహోవా దేవుడు നിലത്തെ പൊടി കൊണ്ട് నెల మట్టితో മനുഷ്യനെ നിർമ്മിച്ചു. నరుని నిర్మించాడు. അവന്റെ മൂക്കിൽ వారి నాసిలో ജീവശ്വാസം ഊതി. ఆ జీవ వాయువు దేవునికి నరుని 5 విధముగా సృష్టించడానికి వీలవుతుంది. ഒന്ന് ദൈവത്തിന് വാക്കുകൊണ്ട് സൃഷ്ടിക്കാൻ സാധിക്കും. అంటే దేవుడు వాక్కు ద్వారా సృష్టించడానికి ഈ వీలవుతుంది. ഭൂമിയെ മുഴുവൻ ദൈവം സൃഷ്ടിച്ചത് വാക്കുകൊണ്ടാണ്. ఈ ప్రపంచం ఈ భూమి అంతా కూడా దేవుడు ఎలా సృష్టించాడంటే తన మాట చేత సృష్టించాడు. ദൈവത്തിന്റെ വാക്കുകൊണ്ടാണ് ഈ അണ്ടകടാകത്തെ മുഴുവൻ ദൈവം തമ്മിൽ സൃഷ്ടിച്ചത്. దేవుని తన వాక్కు చేత ఈ ప్రపంచం అంతా కూడా సృష్టించాడు. രണ്ടാമത് ദൈവത്തിന് സൃഷ്ടിക്കാൻ സാധിക്കുന്നത് రెండవది దేవుడు ఎలా సృష్టించగలడంటే മണ്ണുകൊണ്ട് ദൈവത്തിന് സൃഷ്ടിക്കാൻ സാധിക്കും. మట్టితో ఒక మనిషిని సృష్టించవచ్చు. ഒന്നാമത് എന്തുകൊണ്ട് സൃഷ്ടിക്കാൻ സാധിക്കും? దేవుడు మొట్టమొదటిగా ఎలా సృష్టించగలడండి? വാക്കുകൊണ്ട് వాక్కు സൃഷ്ടിക്കാൻ. చేత, మాట చేత. രണ്ടാമത് ദൈവത്തിന് സൃഷ്ടിക്കാൻ സാധിക്കുന്നത് മണ്ണുകൊണ്ട് ദൈവത്തിന് സൃഷ്ടിക്കാൻ സാധിക്കും. మట్టితో సృష్టించడానికి వీలవుతుంది. മൂന്നാമത് ദൈവം സൃഷ്ടിച്ചിട്ടുള്ളത് എല്ലുകൊണ്ടാണ് സൃഷ്ടിച്ചിട്ടുള്ളത്. మూడవది ఎముకల చేత సృష్టించాడు. സ്ത്രീകളെ മുഴുവൻ എല്ലുകൊണ്ടാണ് സൃഷ്ടിച്ചത്. స్త్రీలంతా కూడా దేవుడు ఆమె ఎముకల చేతనే సృష్టించాడు. ഇത് മണ്ണുകൊണ്ടാണ് സൃഷ്ടിച്ചത്. పురుషులందరినీ కూడా మట్టితో సృష్టించాడు. അപ്പൊ പുരുഷൻ മണ്ണുകൊണ്ട് സൃഷ്ടിക്കപ്പെട്ടു. సో పురుషుడు మట్టితో సృష్టించబడ్డాడు. സ്ത്രീകൾ എല്ലുകൊണ്ട്. స్త్రీలందరూ కూడా ఎముకల చేత సృష్టించబడ్డారు. അതുകൊണ്ടാണ് സ്ത്രീകൾ ഇങ്ങനെ സ്ട്രോങ്. అందుకే స్త్రీలందరూ కూడా చాలా బలవంతముగా స్ట్రాంగ్ గా ఉంటారు. അവരോട് എന്ത് പറഞ്ഞാലും അവര് സ്ട്രോങ്. వారితో ఏం చెప్పినా వాళ్ళు స్ట్రాంగ్ గానే స్టఫాన్ గానే ఉంటారు. എന്നാൽ പുരുഷൻ അങ്ങനെയല്ല. కానీ పురుషులు అట్లా కాదు. ഇവരൊന്ന് കരഞ്ഞാ മതി, వీళ్ళు ఏడిస్తే చాలు എന്ത് എന്ത് പറ്റും? మట్టి కరిగిపోతాయి. ആ ആദ്യം സ്ത്രീ പറയും ഒരു സാരി മേടിച്ചു തരണം. స్త్రీలు ఏమంటారంటే ఫస్ట్ నాకు శారీ కొని ఇవ్వమంటారు. അപ്പൊ ഭർത്താവ് പറയും മേടിച്ച് തരത്തില്ല. అప్పుడు భర్తలు చెప్తారు వద్దు నేను కొని ఇవ్వను అంటారు. പിന്നെ ഒന്നും കൂടെ പറഞ്ഞു നോക്കും. రెండోసారి కూడా అలాగే అడుగుతారు. അപ്പൊ ഭർത്താവ് പറയും മേടിച്ച് തരത്തില്ല. మళ్ళా చెప్తాడు కాదు అంటారు. കരയും. మూడోసారి బాగా ఏడుస్తారు వాళ్ళు, నాకు కొని ఇవ్వమని. അപ്പൊ പാവം മേടിച്ചു കൊടുക്കും. మూడోసారి అట్లా ఏడ్చినప్పుడు వెంటనే కొని ఇస్తాడు. ഇതാണ് പുരുഷനും സ്ത്രീയും തമ്മിലുള്ള വ്യത്യാസം. ఇదే స్త్రీ పురుషుని మధ్యలో ఉన్న తేడా. അപ്പൊ ദൈവത്തിന് ഒന്നാമത് സൃഷ്ടിക്കാൻ പറ്റും. కనుక దేవుడు మొట్టమొదటిగా വാക്കുകൊണ്ട് സൃഷ്ടിക്കാം. వాక్కు చేత సృష్టించాడు. രണ്ടാമത് മണ്ണുകൊണ്ട് സൃഷ്ടിക്കാം. రెండోది మట్టితో సృష్టించగలడు. മൂന്നാമത് എല്ലുകൊണ്ട് സൃഷ്ടിക്കാം. మూడవది ఎముకల చేత సృష్టించగలడు. നാലാമത് ഞാനും നിങ്ങൾ ഈ ഭൂമിയിൽ ജനിച്ചതുപോലെ ദൈവത്തിന് സൃഷ്ടിക്കാൻ സാധിക്കും. പ്രകൃതിയിൽ എങ്ങനെയാണോ മനുഷ്യൻ ജനിക്കുന്നത് അങ്ങനെ ദൈവം మనం സൃഷ്ടിക്കും. ఎలాగ జన్మించామో అంటే ప్రకృతి ద్వారా ఆమె అలాగ కూడా సృష్టించవచ్చు. അഞ്ചാമത് ദൈവത്തിന് അത്ഭുതങ്ങൾ ചെയ്യാനായിട്ട് സാധിക്കും. ఐదవ విషయం ఏమంటే అద్భుతము ద్వారా ఒక దేవుడు ఒక దాన్ని సృష్టించవచ్చు. കർത്താവായ യേശുക്രിസ്തു ഈ ഭൂമിയിൽ ജനിച്ചത് അത്ഭുതങ്ങളിലൂടെയാണ്. ప్రభువైన యేసుక్రీస్తు ఈ లోకములో ఎలాగ జన్మించాడంటే అద్భుతము ద్వారా సృష్టించబడ్డాడు. ഒരിക്കലും ഒരു സ്ത്രീയിൽ നിന്നും പുരുഷനിൽ നിന്നുമല്ല യേശു ഈ ഭൂമിയിൽ ജനിച്ചത്. స్త్రీ పురుషుడు సంబంధముతో యేసు జన్మించలేడు. യേശു ജനിച്ചത് കന്യകയിൽ നിന്നാണ്. యేసు ప్రభు జన్మించినది కన్యక గర్భములో పుట్టాడు. ഇന്നും ദൈവം അത്ഭുതങ്ങൾ ചെയ്യും. ఈ రోజు కూడా ప్రభు అద్భుతం చేయగలడు. ദൈവം അസാധ്യങ്ങളെ സാധ്യമാക്കുന്ന ദൈവമാണ്. దేవుడు అసాధ్యమైన దాన్ని సాధ్యపరచే దేవుడు. ഇന്ന് പകൽ ഇതിനകത്തിരിക്കുന്ന ചിലരോട് ദൈവത്തിന്റെ പരിശുദ്ധാത്മാവിൽ ഞാൻ പറയുന്നു, അസാധ്യമെന്ന് നിനക്ക് തോന്നുന്നതിനെ സാധ്യമാക്കാൻ കഴിവുള്ളവൻ ഇതിനകത്ത് വന്നിട്ടുണ്ട്. ఈ పగల్కాలము స్తోత్రం ఆమె నీ గుంపులో ఉన్న వారితో పరిశుద్ధాత్మ దేవుడు చెప్తున్న ఒక విషయం ఏమంటే మీ జీవితంలో అసాధ్యమైన దాన్ని సాధ్యపరచే దేవుడు ఈ పగల్కాలం మన మధ్యలో వచ్చి ఉన్నాడు. ഹല്ലേലൂയ. హల్లెలూయా. റോമാലേഖനം 4:19 വാക്യം ഇങ്ങനെ വായിക്കുന്നു. రోమ 4:19 మనం చూస్తున్నాము. അബ്രഹാമിന് 100 വയസ്സ് പ്രായമുണ്ട് ഏകദേശം. అబ్రహాముకు 100 వయసు. 100 വയസ്സ് പ്രായമുള്ളപ്പോൾ അവന്റെ ഭാര്യയുടെ ഗർഭപാത്രം നിർജീവമായിരുന്നു.
అబ్రహాం భార్య అయిన షారా గర్భము చనిపోయింది. അവിടെ പറഞ്ഞിരിക്കുന്നത് നിർജീവത്വം, ഡെഡായിരുന്നു എന്നാണ്. ఆమె షారా గర్భం నిర్జీవమైపోయింది, చనిపోయింది అని. എന്നാൽ ആ നിർജീവമായ ഡെഡായി പോയ ആ ഗർഭപാത്രത്തിലൂടെ ദൈവത്തിന് ഒരു മകനെ കൊടുക്കുവാൻ ഇഷ്ടം തോന്നി. షారా గర్భము నిర్జీవమైన గర్భము నుండి సజీవమైన ఒక ఈసాకును దేవుడు అనుగ్రహించాడు. ദൈവത്തിന് ഇന്നും അത്ഭുതം ചെയ്യാനായിട്ട് സാധിക്കും. దేవుని వలన ఈ రోజు కూడా అద్భుతం చేయడానికి ఎంతమంది నమ్ముతున్నారు? അസാധ്യങ്ങളെ സാധ്യമാക്കുന്ന ദൈവം ഇന്ന് പകൽ ഇവിടെ വന്നിട്ടുണ്ട്. అసాధ్యమైన దానిని సాధ్యపరచే దేవుడు పగల్కాలం మన మధ్యలో వచ్చి ఉన్నాడు. ശരീരത്തിന്റെ അവസ്ഥ അറിയുന്ന ദൈവം ഇവിടെ ഇന്ന് പകൽ വന്നിട്ടുണ്ട്. ఈ శరీర పరిస్థితిని తెలుసుకున్న ఎరిగిన దేవుడు మన మధ్యలో ఉన్నాడు. നിന്റെ കുടുംബത്തിന്റെ പ്രശ്നം അറിയുന്ന ദൈവം ഇവിടെ ഇന്ന് പകൽ വന്നിട്ടുണ്ട്. కుటుంబంలో ఉన్న సమస్యల గురించి ఎరిగిన దేవుడు మన మధ్యలో వచ్చి ఉన్నాడు. തലമുറയുടെ പ്രശ്നം അറിയുന്ന ദൈവം ഇവിടെ വന്നിട്ടുണ്ട്. ఈ సంతతిని గురించిన బాధను ఎరిగిన దేవుడు మన మధ్యలో వచ్చి ఉన్నాడు. നിന്റെ ശുശ്രൂഷയുടെ മധ്യയുള്ള പ്രതിസന്ധി അറിയുന്ന ദൈవం ഇവിടെ വന്നിട്ടുണ്ട്. పరిచర్యలో నీవు అనుభవించుచున్న శోధన కష్టంలో ఎరిగిన దేవుడు మన మధ్యలో వచ్చి ఉన్నాడు. അവന് സകലവും സാധ്യമാണ്. ఆయనకి సమస్తమును సాధ్యమే. പകൽ അത് മുഴുവനായി പൂർത്തീകരിക്കാൻ അവൻ ശക്തനാണ്. పగల్కాలం ఇవన్నిటిని సంపూర్తించడానికి ఆయన సమర్థుడు. ജീവിതത്തെ നിരാശയിലേക്ക് നയിക്കുന്ന ചില പ്രശ്നങ്ങളെ ദൈവത്തിന്റെ പരിശുദ്ധാത്മാവ് ഇന്ന് പകൽ തൊടുവാനായിട്ട് പോകുകയാണ്. ఈ జీవితంలో నిరాశ కలిగిన ఆమె సమస్త కార్యమును తొలగించడానికి మన మధ్యలో పరిశుద్ధాత్మ దేవుడు వచ్చి ఉన్నాడు. ഇത് എങ്ങനെ സംഭവിക്കും? ఇది ఎలాగూ జరుగుతాయి? ഇവിടെ പാസ്റ്റർ പാവം ഇവിടെ കുറെ ജോലിയൊക്കെ ചെയ്യുന്നുണ്ട്. పాస్టర్ గారు ఈ క్యాంపస్ లో ఎన్నో ప్రయాసపడి ఎన్నో కష్టం పని చేస్తున్నారు. ഞങ്ങൾ ഇവിടെ വരുമ്പോ మేము ఇక్కడికి వచ్చినప్పుడు പാസ്റ്റർ ഞങ്ങളുടെ അടുത്ത് വന്നു. పాస్టర్ మమ్మల్ని తీసుకుని వచ్చారు. പക്ഷെ ഞങ്ങൾക്ക് പാസ്റ്ററായിട്ടല്ല തോന്നി. మేము పాస్టర్ చూసినప్పుడు పాస్టర్లుగా కనిపించలేదు. ഒരു ചെളി പുരണ്ട വസ്ത്രം ധരിച്ചിട്ടാണ് പാസ്റ്റർ ഞങ്ങളുടെ മുമ്പിൽ ఆ మురికి వస్త్రము ధరించుకున్న ఒక పాస్టర్ మమ్మల్ని రిసీవ్ చేయడానికి మాకు ఎదురుగా వచ్చారు. ഞങ്ങൾ വിചാരിച്ചു ഇവിടുത്തെ ജോലിക്കാരനാണ്. మేము అనుకున్నాం ఇక్కడ పని చేసేవారో ఏమో అనుకున్నాం ఆయన చూసి. പിന്നെ ഞങ്ങളോട് പറഞ്ഞു ഞാൻ ഇവിടുത്തെ പാസ്റ്ററാണ്. అప్పుడు మాతో చెప్పారు నేనే ఇక్కడ పాస్టర్ అని చెప్పారు. അപ്പോഴാണ് എനിക്ക് ആ മനുഷ്യനോട് ബഹുമാനം തോന്നിയത്. అప్పుడే పాస్టర్ గారిని చూసినప్పుడు నాకు ఒక మర్యాద వచ్చింది, బహుమానం వచ్చింది. ഇത് മുഴുവൻ പണിതത് പാസ്റ്റർ എന്ന് പറഞ്ഞു. ఈ బిల్డింగ్ అంతా కూడా నేనే చేస్తానని పాస్టర్ గారు చెప్పారు. പാസ്റ്റർ മാത്രമല്ല, പാസ്റ്റർ ഭാര്യ, పాస్టర్ మాత్రం కాదు, పాస్టర్ సత్యమణి గారు, പാസ്റ്ററുടെ മകൻ, పాస్టర్ కుమారులు അവരെല്ലാവരോടും ഒരുമിച്ച് అందరూ కలిసి కష్టపడి മണ്ണ് ചുമന്ന് మట్టి మోసుకొని ഓരോരോ പണികൾ ചെയ്ത് ప్రతి ఒక్క పని చేసి ഈ ജോലികളെല്ലാം ചെയ്തത്. ఈ పని అంతా కూడా వాళ్ళు చేశారు. ഇനി ഒത്തിരി കാര്യങ്ങൾ ഇവിടെ ചെയ്യാനായിട്ടുണ്ട്. ఇంకా ఎన్నో కార్యం చేయవలసి ఉంటుంది. പക്ഷെ അസാധ്യങ്ങളെ സാധ്യമാക്കുന്ന ദൈവം, కానీ అసాధ్యమైన దానిని సాధ్యపరచే దేవుడు, ദൈവം അങ്ങയുടെ ദാസന്റെ സ്വപ്നങ്ങളെ സാധ്യമാക്കും. ఆమె దేవుని దాసుని హృదయంలో ఉన్న దర్శనమును కలను దేవుడు తప్పకుండా నెరవేరుస్తాడు. విశ్వసిക്കുന്നുണ്ട്? ఎంతమంది నమ్ముతున్నారు? അസാധ്യങ്ങളെ സാധ്യമാക്കുന്ന ദൈവ സാന്നിധ്യം ഇന്ന് പകലിനകത്ത് ഇറങ്ങി വരട്ടെ. అసాధ్యమైన దాన్ని సాధ్యపరచే దేవుని సన్నిధి పగల్కాలం వచ్చుగాక. എത്ര പേർ വിശ്വസിക്കുന്നുണ്ട്? ఎంతమంది నమ్ముతున్నారు? ഇവിടെ വലിയൊരു കെട്ടിടം പണിയാൻ പോകുന്നത് എത്ര പേർ విశ్వసిക്കുന്നു? ఆమె ఇక్కడ ఒక పెద్ద బిల్డింగ్ లేవబడబోతుందని ఎంతమంది విశ్వసిస్తున్నారు? హల్లెలూయా, హల్లెలూయా. ఇని നമ്മൾ ഇവിടെ ഒരു മീറ്റിംഗ് നടത്തുമ്പോൾ మరలా ఇక్కడ ఈ విధముగా ఒక సదస్సు ఏర్పాటు చేస్తున్నప్పుడు നമ്മൾ ഈ ചൂടത്തിരിക്കില്ല. మనం అందరూ ఈ వేడిలో హీట్ లో మనం ఉండలేము. ചൂടത്തിരിക്കാതെ ఆమె వేడిలో ఉండకుండా അകത്ത് AC റൂമിലിരിക്കും. మంచి హాల్లో, ఏసీ హాల్లో మనం ఉండబోతున్నాం. വിശ്വസിക്കുക, నమ్మండి. അസാധ്യങ്ങളെ സാധ്യമാക്കുന്ന ദൈവമുണ്ട്. అసాధ్యమైన దానిని సాధ్యపరిచే దేవుడు మనతో ఉన్నాడు. ഇനി നമ്മൾ ഇവിടെ വരുമ്പോ మరలా మనం ఇక్కడికి వచ్చినప్పుడు ഇനി നമ്മൾ നിലത്ത് കിടക്കില്ല. మనము నేల మీద పండుకోము. ഇനി നമ്മൾ കട്ടിലേക്ക് കിടക്കും. ఇంకా మంచములో మనము పండుకుంటాము. അസാധ്യങ്ങളെ സാധ്യമാക്കുന്ന ദൈവം, అసాధ్యమైన దాన్ని సాధ్యపరచే దేవుడు. ഞാനത് വിശ്വസിക്കുന്നു. నేనది నమ్ముతున్నాను. എന്റെ కയ്യിൽ പൈസ ഇല്ല, నా చేతిలో పైసా లేదు, പക്ഷെ എനിക്ക് പ്രാർത്ഥനയുണ്ട് തരാൻ. కానీ ఆమె ప్రార్థన ఉన్నది, నాకు ఉన్నది మీకు ఇవ్వడానికి. എത്ര പേര് പ്രാർത്ഥിക്കാൻ തയ്യാറാണ്? ఎంతమంది దీని కొరకు ప్రార్థన చేయగలరు? എല്ലാവരും ഒന്ന് പ്രാർത്ഥിച്ചേ, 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 ప్రార్థించండి. പ്രാർത്ഥിച്ചേ, అందరూ ప్రార్థించండి. പ്രാർത്ഥിച്ചേ, പ്രാർത്ഥിച്ചേ. അസാധ്യങ്ങളെ സാധ്യമാക്കുന്ന ദൈവം, യേശുവിന്റെ നാമത്തില്, യേശുവിന്റെ നാമത്തില്, യേശുവിന്റെ നാമത്തില്. ഇപ്പൊ നമ്മൾ കാണുമ്പോ കയ്യിലൊന്നുമില്ല, ബാങ്കിലൊന്നുമില്ല, ഇതൊക്കെ സത്യമാണ്. പക്ഷേ അസാധ്യങ്ങളെ സാധ്യമാക്കുന്ന ഒരു ദൈവം നമുക്ക് വേണ്ടി ഇറങ്ങി വന്ന് പ്രവർത്തിക്കും. హల్లెలూయా. ఇప్పుడు చూస్తున్నప్పుడు మన చేతిలో పైసా లేదు, బ్యాంక్ లో పైసా లేదు, కానీ అసాధ్యమైన దాన్ని సాధ్యపరిచే దేవుని మనం నమ్ముతాం, విశ్వసిస్తాం. హల్లెలూయా, హల్లెలూయా. എനിക്ക് നല്ല ഉറപ്പുണ്ട്. నాకు మంచి నిద్ర వస్తుంది.
പാസ്റ്റർ, എനിക്ക് നല്ല ഉറപ്പുണ്ടെന്ന്. ఓ నాకు నిశ్చయత ఉంది, బాగా నాకు నిశ్చయత ఉంది. കൊട്ടാ പറഞ്ഞല്ലേ? పాస్టర్ ఉరకమందన പറ. എനിക്ക് മനസ്സിലായി. എനിക്ക് ഉറക്കം വരുന്നതല്ല, പ്ലവ തിന്നത് അത് സത്യം. నాకు എനിക്ക് మంచి നല്ല కాన్ఫిడెన్స్ ఉంది. എനിക്ക് നല്ല ఉറപ്പുണ്ട് దైవం അത് ചെയ്യുമെന്ന്. నాకు బాగా నిశ్చయత ఉంది, దేవుడు తప్పకుండా కార్యం చేస్తాడని. ഞാനൊരു പുതിയ സ്ഥലത്ത് నేను ఒక కొత్త స్థలములో വാടകയ്ക്ക് താമസിച്ച് ശുശ്രൂഷ തുടങ്ങിയ ആളാണ്. కిరాయికి ఒక బిల్డింగ్ తీసుకొని నేను పరిచర్య ప్రారంభం చేశాను. പക്ഷെ ഇപ്പൊ ഞങ്ങൾക്ക് സ്വന്തമായി താമസിക്കാൻ ചർച്ചിന് സ്ഥലമുണ്ട്, അവിടെ വീടുണ്ട്. ഇപ്പൊ വാടക കൊടുക്കാതെയാണ് താമസിക്കുന്നത്. ఇప్పుడు సొంతంగా దేవుడు చర్చ్ హాల్ ఇచ్చారు, ఇల్లు ఇచ్చారు, కిరాయి లేకుండా మేము ఉంటున్నాం. അതിനുള്ള സാധ്യതയൊന്നും എന്റെ കയ്യിലോ സ്വപ്നം കാണാനോ പറ്റില്ലായിരുന്നു. అంటే ఇదన్నీ నివర్తి చేయడానికి నా దగ్గర ఏమీ లేదండి అప్పుడు. പക്ഷേ അസാധ്യങ്ങളെ സാധ്യമാക്കുന്ന ദൈవం ഞങ്ങൾക്ക് വേണ്ടി അത് ചെയ്തു. కానీ అసాధ్యమైన దాన్ని సాధ్యపరిచే దేవుడు ఈ కార్యములన్నీ మా కొరకు దేవుడు చేశాడు. അതുകൊണ്ടാണ് ഞാൻ విశ్వాసത്തോടെ പറയുന്നത് ദൈవం అసాధ్యങ്ങളെ సాధ్యമാക്കും. అందుకొరకే నేను విశ్వాసముతో చెప్తున్నాను, అసాధ్యమైన దానిని సాధ్యపరిచే దేవుడు అని. എന്റെ ഷർട്ട് കാണുമ്പോ, పాస్టర్ గారు షర్ట్ చూసినప్పుడు, പാന്റ് കാണുമ്പോ, ప్యాంటు చూసినప్పుడు, ഷൂ കാണുമ്പോ, షూ చూసినప్పుడు, വാച്ച് കാണുമ്പോ, వాచ్ చూసినప్పుడు, നിങ്ങൾ എന്റെ തടി കാണുമ്പോ, నేను లావుగా ఉంటున్నాను కదా, దాన్ని చూసినప్పుడు നിങ്ങൾ വിചാരിക്കും എന്തൊക്കെയോ എന്റെ കയ്യിലുണ്ടെന്ന്. మీరు అనుకుంటారు ఏదో గొప్ప ధనవంతుడు, గొప్పగా ఏదో ఉంది అని అనుకోవచ్చు. പക്ഷെ ഈ കാണുന്നത് മാത്രമേ ഉള്ളൂ. అంటే ఇదంతా చూపులో మాత్రమే ఉంది. ഇതൊന്നും ഞാൻ മേടിച്ചതല്ല, ఇదన్నీ నేను కొన్నది కాదండి, ഇതൊക്കെ ആരെങ്കിലും തരുന്നതാണ്. ఇదన్నీ గిఫ్ట్ గా సేవకులకు ఇచ్చేది. അതൊക്കെ നമ്മൾ നന്നായി തേച്ചിട്ട് നടക്കുന്നെന്ന് മാത്രമേ ഉള്ളൂ. వారు వేరే వాళ్ళు ఇస్తున్నారు, మేము మంచిగా ఆయన చేసి నీట్ గా చేసుకొని ధరించుకొని నడుస్తున్నాం. എന്നും വിശ്വാസത്തോടെ ജീവിക്കുന്നു. ఈ రోజు కూడా విశ్వాసముతో జీవిస్తున్నాం. ആ ദൈവം അസാധ്യങ്ങളെ സാധ്യമാക്കുമെന്ന് വെറുതെ പറഞ്ഞതല്ല. ఆ దేవుడు అసాధ్యమైన దాన్ని సాధ్యపరుస్తాడని ఉత్తగానే చెప్పలేదు. ആ ദൈവം ഇന്ന് നമുക്ക് വേണ്ടി പ്രവർത്തിക്കുന്ന ఆ ദൈവം. ప్రభు ఈ రోజు కూడా మన కొరకు ప్రవర్తించే దేవుడుగా ఉన్నాడు. അപ്പൊ ദൈവം നമ്മെ സൃഷ്ടിച്ചു. కనుక దేవుడు నరుని సృష్టించాడు. 3 ഘടകങ്ങളാണ് നമ്മിലുള്ളത്. మన శరీరములో 3 భాగాలు ఉన్నాయి. ഒന്ന് ദേഹം, ఒకటి శరీరం, 2 ദേഹി, రెండోది ప్రాణం, 3 ആത്മാവ്. మూడోది ఆత్మ. 3 ഘടകങ്ങൾ കൊണ്ടാണ് ദൈവം നമ്മെ സൃഷ്ടിച്ചിരിക്കുന്നത്. ఈ 3 భాగము చేత దేవుడు మానవుని సృష్టించాడు. ഒന്ന് ദേഹം. ఒకటి శరీరం. ഈ ശരീരം എന്ന് പറയുന്നത് പുറമേ കാണുന്നതാണ്. ఈ శరీరం పై రూపం, బయట మనం చూస్తున్నది. ഇത് മണ്ണിൽ നിന്നെടുത്തതാണ്. ఇది మట్టిలో నుండి దేవుడు తీశాడు. ഇത് മണ്ണിനെ കുറിച്ച് ചിന്തിക്കുന്നതാണ്. ఈ శరీరం ఎప్పుడు మట్టిని గురించి ఆలోచన చేస్తది. അല്ലെങ്കിൽ 1 മണിയാകുമ്പോ അത് ആലോചന തരും നമുക്ക് ഇങ്ങനെ ഉള്ളിൽ നിന്ന്. 1 గంటల అయితే ఈ శరీరం ఎప్పుడు మనకు ఆలోచన చేస్తది. വിശപ്പ് ഇങ്ങനെ വരും. അതാണ് മണ്ണിനെ കുറിച്ച് ചിന്തിക്കുന്നത്. ఆకలి వస్తది, ఏం తింటామని ఆలోచన వస్తది. ఇదే మట్టి. മണ്ണിനെ കുറിച്ച് ചിന്തിക്കുക മാത്രമല്ല, മണ്ണിൽ നിന്ന് വരുന്ന ഘടകങ്ങൾ കൊണ്ട് പോഷിപ്പിക്കപ്പെടുന്നു. మట్టిలో నుండి సృష్టించడం మాత్రం కాదు, మట్టిలో ఉన్న ఆమె స్తోత్రం ఈ ఏమంటారు ഘടകങ്ങൾ, ഗോതമ്പ്, അരി എന്നുകൊണ്ട് നമ്മൾ మట్టిలో నుండి వస్తున్న ధాన్యములో నుండి దేవుడు మమ్మల్ని పోషిస్తున్నాడు. അവസാനം മണ്ണിലേക്ക് തിരികെ ചേരുന്നു. చివరిగా ఈ మట్టిలోనికే మానవుడు తిరిగి వెళుతున్నాడు. ഈ ശരീരം എന്ന് പറയുന്നത്, ఈ శరీరం అనేది ഇത് മണ്ണിൽ നിന്നെടുത്തതാണ്. మట్టి నుంచి తీసినది. ഇത് മണ്ണിനെ കുറിച്ച് ചിന്തിക്കുന്നതാണ്. ఇది మట్టిని గురించి ఆలోచన చేస్తది. ഇത് మണ്ണിലേക്ക് తిరిകെ ചേരുന്നതാണ്. ఇది మట్టిలోనికి తిరిగి వెళుతది. ഇത് మണ്ണിൽ നിന്ന് വരുന്ന ഘടകങ്ങൾ കൊണ്ട് പോഷിപ്പിക്കപ്പെടുന്നതാണ്. ఈ భూమిలో నుండి మట్టిలో నుంచి వచ్చుచున్న దానిలో నుంచి దేవుడు మమ్మల్ని పోషిస్తున్నాడు. രണ്ടാമത്തത് ദേഹി. రెండవది ప్రాణం. പ്രാണൻ എന്ന് പറഞ്ഞാൽ, ప్రాణం అంటే ഒന്ന് നമ്മുടെ ബുദ്ധി, అంటే ఆ బుద్ధి, വികാരം, ഇമോഷൻ, ఎమోషన్స్, భావోద్రేకములు, ഇച്ഛാശക്തി, ఇచ్ఛాశక్తి అని చెప్పొచ్చు. ചിന്ത, చింద, അറിവ്, తెలివు, മനസ്സ്, మనసాక్షి, വിചാരം, తలంపు. ഈ ഘടകങ്ങൾ ചേർന്നതാണ് എന്തെന്ന് പറയുന്നത്. ఇవన్నీ కలిసి ప్రాణం అంటారు. അതിനെ ദേഹി എന്ന് പറയും. ప్రాణం అంటారు. അതായത് అంటే ഞാൻ ആരാണ്, నేను ఎవరు, ഞാൻ എവിടെയാണ് നിൽക്കുന്നത്, నేను ఎక్కడ నిలబడుతున్నాను, ഞാൻ എന്താണ് ചെയ്യുന്നത്, నేను ఏం చేస్తున్నాను, എനിക്ക് ലഭിക്കുന്ന അറിവിനെയാണ് ദേഹി എന്ന് പറയുന്നത്. అంటే నాకు లభించుచున్న ఆ తెలివి తేడనే ప్రాణం అంటారు. ഈ സ്ഥലത്തിന്റെ പേരെന്നെ മനസ്സിലായി? ఈ స్థలం పేరేంటి?
ఒక్లాపూర్. ഒഗലാപൂർ. അപ്പൊ ഞാനിപ്പോൾ നിൽക്കുന്നത് ഒഗലാപൂരിലാണ്. నేను ఇప్పుడు నిలబడి ప్రాంతము ఒక్లాపూర్ అని ప్రాంతంలో నిలబడుతున్నాను. ഞാൻ ഒഗലാപൂരിൽ നിന്ന് ബൈബിൾ പ്രസംഗിക്കുകയാണ്. ఒక్లాపూర్ నుంచి నేను బైబిల్ గురించి బోధిస్తున్నాను. നിങ്ങൾ എല്ലാവരും എന്റെ പ്രസംഗം കേൾക്കുകയാണ്. మీరందరూ నా ప్రసంగమును వింటున్నారు. നിങ്ങളിപ്പോ ചിന്തിക്കുന്നത് ఇప్పుడు మీరు ఆలోచన చేసేది ఏమంటే ഇത് എപ്പോ തീരുമെന്നാണ്. ఇది ఎప్పుడు ముగిస్తాడు అని എന്നുള്ളതാണ് എന്റെ ചിന്ത. అదే నా ఆలోచన. അപ്പൊ അങ്ങനെയുള്ള എന്റെ ചിന്തയെയും అటువంటి నా చింత ఆలోచనను, എന്റെ അറിവിനെയും నా తెలివితేడను എന്റെ ദേഹി എന്ന് പറയുന്നു. అది ప్రాణం అంటారు. മൂന്നാമത്തത് ആത്മാവ്. మూడవది ఆత్మ. ആത്മാവ് എന്ന് പറയുന്നത് ఆత్మ అనేది ദൈവത്തിൽ നിന്ന് വന്നതാണ്. అది దేవుడి దగ్గర నుంచి వచ్చినది. അത് ദൈവത്തെ കുറിച്ച് ചിന്തിക്കുന്നതാണ്. అది ఎప్పుడు దేవుడి గురించి ఆలోచన చేస్తుంది. അത് ദൈവത്തിങ്കിലേക്ക് മടങ്ങി ചെല്ലുന്നതാണ്. ఈ ఆత్మ ఆమేన్ స్తోత్రం ఇచ్చిన దేవుని దగ్గరికే తిరిగి వెళ్తుంది. അത് ദൈവത്തിൽ നിന്ന് വരുന്ന ഘടകങ്ങൾ കൊണ്ട് മാത്രം പോഷിപ്പിക്കപ്പെടുന്നതാണ്. దేవుని దగ్గర నుంచి వస్తున్న ఆ కార్యములో పోషింపబడుతుంది. രണ്ട് വാക്യം വായിക്കണം. రెండు వాక్యం చదవాలి. സെക്കറിയ പ്രവാചകന്റെ പുസ്തകം జకరియా పుస్తకము 12ാം അധ്യായം 12వ అధ్యాయం അതിന്റെ 1ാം വാക്യം. జకరియా 12:1. യാ. దేవోక్తి ఇశ్రాయేలీయులను గూర్చి వచ్చిన యెహోవా వాక్కు, ఆకాశ మండలమును విశాలపరచి భూమికి పునాది వేసి మనుషుల అంతరంగములో జీవాత్మను సృజించి యెహోవా సెలవిచ్చినదేమనగా, ഇനി സഭാപ്രസംഗി 12:7. అలాగే ప్రసంగి 12వ అధ్యాయం 7వ వాక్యం. మన్నైనది వెనుకటి వలెనే మరల భూమికి చేరును. ఆత్మ దాని దయచేసిన దేవుని వద్దకు మరలా పోవును. അപ്പോ ആത്മാവെന്ന് പറയുന്നത് కనుక ఆత్మ అనేది ദൈവത്തിൽ നിന്ന് വന്നതാണ്. దేవుని దగ్గర నుంచి వచ్చేది. അത് ദൈവത്തെ കുറിച്ച് ചിന്തിക്കുന്നതാണ്. అది ఎల్లప్పుడూ దేవుని గురించి చింతిస్తుంది, ఆలోచన അത് చేస్తుంది. ദൈവത്തിൽ നിന്ന് വരുന്ന ഘടകങ്ങൾ കൊണ്ട് പോഷിപ്പിക്കപ്പെടുന്നതാണ്. దేవుని దగ్గర నుంచి వచ్చుచున్న కార్యములో పోషింపబడుతుంది. അത് ദൈവത്തിലേക്ക് మടങ്ങി చెల్లుന്നതാണ്. ఆత్మ మళ్ళా ఆమె ఇచ్చిన దేవుని దగ్గరికి తిరిగి వెళ్తుంది. ഇനി നമ്മൾ ചിന്തിക്കാൻ പോകുന്നത് మళ్ళా అయితే ఇప్పుడు మనం ఏమి ధ్యానించబోతున్నామంటే ഈ പുറമേയുള്ള മനുഷ്യൻ ബലപ്പെടാൻ എന്തു വേണം? ఈ బాహ్య శరీరము బలపడడానికి మనం ఏం చేయాలండి? చెప్పండి చెప్పాలి. ఈ శరీరం బలపడడానికి, బాహ్య శరీరం బలపడడానికి, స్ట్రాంగ్ గా ఉండడానికి ఏం చేయాలి? ഉപ്പുമാ. രാവിലെ ഉച്ചയ്ക്ക് വൈകിട്ട് ഉപ്പുമാ. ഉപ്പുമാ ഉപ്പുമാ തിന്നുക, ഉറങ്ങുക. ఉప్మా తినాలి, నిద్రపోవాలి. న్యూట్రిషన్ ఫుడ్ అంటారు. എന്തൊക്കെ വേണം? എന്തൊക്കെ കഴിക്കും? అంటే ఏం ఉప్మా న్యూట్రిషన్ ఫుడ్ అంటారు. അല്ല, ഉപ്പുമാവ് പോട്ടെ. ఓకే. మళ్ళా ఇంకా ఏం తినాలండి ఈ బాహ్య శరీరం స్ట్రాంగ్ గా ఉండడానికి? ഇവിടെ ബ്രേക്ക്ഫാസ്റ്റ് എന്താ കഴിക്കുക? మీరు బ్రేక్ఫాస్ట్ ఏం తింటారు సాధారణంగా? ഇഡ്ഡലി. കിട്ടുന്ന ഇഡ്ഡലി ఎన్ని ఇట్లండి? 20 ഇഡ്ഡലി. 4 లేకపోతే 5. വളരെ മോശം. ഷോപ്പിൽ ഇഡ്ഡലിയാണെങ്കിൽ 20 എണ്ണം കഴിക്കും. ആയിക്കോട്ടെ, നിങ്ങൾക്ക് ഇഷ്ടമുള്ളത് കഴിച്ചോ, എനിക്ക് ഒരു വിരോധവും ഇല്ല. మీకు ఇష్టమైనది ఎన్నైనా తినండి, నాకేం బాగలేదండి. ഉച്ചയ്ക്ക് എന്തെങ്കിലും കഴിക്കും? మధ్యాహ్నం ఏం తింటారు సాధారణంగా? റൈസ് കഴിക്കും. വൈകിട്ട് തന്നെ കഴിക്കും. సాయంత్రం నైట్ എത്ര നേരം കഴിക്കും? ఎన్ని పూట తింటారు? ഒരു ദിവസം എത്ര നേരം കഴിക്കും? ఒక రోజు ఎన్ని పూట తింటారండి? 3 5 3. ചിലര് 5 നേരം കഴിക്കും. కొంతమంది 5 పూటలు తింటారు. എത്ര വേണമെങ്കിലും കഴിച്ചോ, എനിക്ക് നിങ്ങൾ എത്ര കഴിച്ചാലും എനിക്ക് വിരോധമില്ല. నాకేం బాధలేదండి, మీరు ఎన్ని పూట తిన్నా సరే, ఎంత తిన్నా సరే. അപ്പൊ ഈ പുറത്തെ ശരീരത്തിന് కనుక ఈ బాహ్య శరీరము ഭക്ഷണം ആവശ്യമാണ്. ఆహారం అవసరమై ఉన్నది. അതുകൊണ്ട് നമ്മൾ 3 നേരം കഴിക്കും. కనుక మనం 3 పూటలు తినాలి. കഴിക്കും. 3 పూట తింటారు కదా. ശരി. അകത്തെ ഒരു മനുഷ്യനില്ലേ? అంటే ఆంతరిక పురుషుడు, లోపల ఒక మనిషి ఉన్నాడు కదా, ആത്മാവ്. ఆత్మ. അതിന് എത്ര നേരം ഭക്ഷണം കൊടുക്കും?
ఎన్ని పూట మీరు భక్షణం ఇస్తారు, అంటే భోజనం ఇస్తారు, ఫుడ్ ఇస్తారు? ഹലോ మార్నింగ్ മോർണിംഗ് ഈവനിങ് കൊടുക്കും. മോർണിംഗിൽ എന്ത് കൊടുക്കും? మార్నింగ్ ఏమి ఇస్తారండి దానికి భోజనం? പ്രാർത്ഥന. എത്ര സമയം പ്രാർത്ഥന? ఎన్ని గంటలు ప్రార్థన చేస్తారు? കർത്താവേ നീ എല്ലാം അറിയും. മലയാളത്തില് കർത്താവേ നീ എല്ലാം അറിയുന്നു, ഞാനിതാ അറിയുന്നു. ప్రభువా నీ సమస్యలు ఎరిగి ఉన్నావు, ఇదిగో నేనేం చేసా, పండుకుంటా. అంతే ప్రార్థన. ആ, അതാ കറക്റ്റ്. హలో, എത്ര സമയം പ്രാർത്ഥിക്കും? ഹലോ, ఎంత సమయం ప్రార్థన కొరకు మీరు ఇస్తున్నారు? നമുക്ക് അകത്തെ സാധനമാണല്ലോ വലുത്. భాగ్య శరీరము కంటే ఆంధ్రీయ పురుషుడు కదా మనకు గొప్పది. പുറമേ ഉള്ളതിന് 3 നേരം 5 നേരം ഭക്ഷണം കൊടുത്തോ, നോ പ്രോബ്ലം. భాగ్య శరీరానికి మీరు 5 పూటలు సరే 3 పూటలు సరే మీరు ఇవ్వండి, ఆహారం ఇవ్వండి. ദൈവം നമ്മളെ ഉപയോഗിക്കാൻ ആഗ്രഹിക്കുന്നത് പുറമേയുള്ള ഈ മനുഷ്യനെ കൊണ്ടല്ല. దేవుడు మమ్మల్ని వాడుకునేది ఈ బయట ఉన్న శరీరమును కాదు. പിശാചിന് എന്റെ തടി കണ്ടാൽ പിശാച് പേടിക്കില്ല. నేను ఎలా ఉంటున్నానో దాన్ని చూసి సాతాను భయపడడు. എന്നെ തടി കണ്ടാൽ പിശാച് പേടിക്കുവോ? అంటే నేను లావుగా ఉన్నానని సాతాను చూసి భయపడతాడండి. പക്ഷെ എന്റെ അകത്തെ മനുഷ്യന്റെ ശക്തി കണ്ടാലാണ് പിശാച് ഭയപ്പെടുന്നത്. కానీ నా లోపల మనుషుడు ఎంత బలవంతముగా ఉన్నాడో దానిని చూసి సాతాను భయపడతాడు. ഹല്ലേലൂയ. హల్లెలూయా. പക്ഷെ നമ്മുടെ കുഴപ്പം, కానీ మన సమస్యలు ఏమంటే നമ്മൾ പുറമേ ഉള്ള ഈ ശരീരത്തിന് വേണ്ടി 3 നേരം മുതൽ 5 നേരം വരെ ഭക്ഷണം കഴിക്കും. కానీ భాగ్య శరీరము బాగా ఉండాలని మనం 3 పూటనే 5 పూటలు మనం తింటున్నాం. പക്ഷെ അകത്തെ മനുഷ്യന്റെ కానీ ఆంధ్రీయ పురుషుడు ఆత్మకి ശക്തിപ്പെടാനായിട്ട് బలపడడానికి നമ്മൾ സമയം ഉപയോഗിക്കാറില്ല. కానీ మనం సమయము ఆమె ఉపయోగించలేము, సమయం ఇవ్వలేము. നമ്മെ കാണുമ്പോ അദൃശ്യ ശക്തികൾ, പൈശാചിക ശക്തികൾ ഭയപ്പെടണമെങ്കിൽ మమ్మల్ని చూసినప్పుడు ఆమె ఈ అంధకార శక్తులు భయపడాలంటే നമ്മുടെ അകത്തെ മനുഷ്യൻ ശക്തിപ്പെട്ടേ മതിയാകൂ. మన ఆత్మ బలపడాలి, ఆంధ్రీయ పురుషుడు శక్తి పరచబడాలి. പക്ഷെ ഇവിടെ വന്ന് നമ്മൾ ശക്തിപ്പെട്ടുകൊണ്ടിരിക്കുക. ఇక్కడికి వచ్చినప్పుడు మనము బలపరచబడుతున్నాం, శక్తివంతులముగా అవుతున్నాం. പക്ഷെ ഇവിടുന്ന് പോയി കഴിയുമ്പോൾ നമ്മൾ വളരെയധികം സൂക്ഷിക്കണം. కానీ ఇక్కడ నుంచి మీరు బయలుదేరి వెళ్ళినప్పుడు చాలా జాగ్రత్తగా ఉండాలి. ഒരിക്കൽ നമ്മളെല്ലാവരും പാപത്തിലായിരുന്നു. ఒకసారి ఒక కాలములో మనం అందరం పాపులముగా జీవించాం. എന്നാൽ ആ പാപം ചെയ്യുമ്പോൾ നമ്മുടെ അകത്തെ മനുഷ്യൻ മരിച്ചു കിടക്കുകയാണ്. పాపం చేసినప్పుడు ఆంతరిక పురుషుడు చనిపోయిన అవస్థలో ఉండేవాడు. സത്യമാണോ? నిజమే కదండి. ദൈവം തമ്പുരാൻ പറഞ്ഞു ആദാമിനോട്, നീ തിന്നുന്ന നാളിൽ മരിക്കും. ఆదాముతో యెహోవా దేవుడు ఏమన్నాడంటే ఈ పండు తిన్న రోజు నీవు మరణిస్తావు అని చెప్పాడు. ആദാം മരിച്ചോ? ఆదాము చనిపోయాడండి, మరణించాడా? తిన్న తర్వాత തിന്നപ്പോ തന്നെ മരിച്ചോ? తిన్న వెంటనే చనిపోయాడా? ആ അകത്തെ മനുഷ്യൻ മരിച്ചു. అంటే ఆంతరిక పురుషుడు ఆత్మ చనిపోయింది. അകത്തെ മനുഷ്യൻ മരിച്ചു. ఆంతరిక పురుషుడు ఆత్మ మరణించాడు. യേശു ഈ ഭൂമിയിൽ വന്ന് యేసు ప్రభు ఈ లోకానికి వచ్చి നമ്മുടെ പാപത്തിന് പരിഹാരം വരുത്താൻ మన పాప పరిహారము కొరకు യേശു ക്രൂശിൽ മരിച്ചു കഴിഞ്ഞപ്പോ, యేసు సిలువలో చనిపోయిన తర్వాత ആ യേശുവിൽ ഞാൻ നിങ്ങൾ വിശ്വസിച്ചപ്പോ, ఆ యేసు ప్రభు మీద మనమందరూ నమ్మినప్పుడు, విశ్వసించినప్పుడు നമ്മുടെ ഈ അകത്തെ ആത്മാവിന് ജീവൻ പ്രാപിച്ചു. చనిపోయిన మృత్యు నొందిన మన ఆత్మ ఆమె సజీవమైనది. ആ ആത്മാവ് സജീവമായി. ఆ ఆత్మ సజీవమైనది. പക്ഷെ ആ ആത്മാവ് സജീവമായാൽ മാത്രം പോരാ, ఆ ఆత్మ సజీవమైనది మాత్రం కాదు, അത് വളരണം, అది ఎదగాలి, അത് വളർന്നുകൊണ്ടേയിരിക്കണം. అది ఎదుగుతూనే ఉండాలి. എനിക്ക് 10 വയസ്സുള്ളപ്പോഴാണ് ഞാൻ കർത്താവിനെ സ്വന്തം രക്ഷിതാവായി സ്വീകരിച്ചത്. పాస్టర్ గారు 10 వయసులో యేసు ప్రభుని సొంత రక్షకుడుగా అంగీకరించాడు. അന്ന് എന്റെ ഈ അകത്തെ മനുഷ്യന് ഒരു പുതിയ ജനനമുണ്ടായി. అప్పుడు ఆంతరిక పురుషుడు ఆత్మ ఒక నూతన జీవం పొందుకున్నది. ഇപ്പോൾ എനിക്ക് 50 വയസ്സുണ്ട്. ఇప్పుడు పాస్టర్ గారికి 50 వయసు అయింది. എനിക്ക് ചർമ്മം കണ്ടാൽ പ്രായം തോന്നിക്കില്ല. మన స్కిన్ చూస్తే అంత ప్రాయం అయినట్టు కనిపించదు. ഇല്ലേ? ചെറുപ്പക്കാരനല്ലേ? ഞാൻ ചെറുപ്പക്കാരനാണ്. పాస్టర్ యవనస్తుడుగా ఉన్నాడు. പക്ഷേ కానీ എന്റെ അകത്തെ മനുഷ്യൻ വീണ്ടും ജനനം പ്രാപിച്ചിട്ട് 40 വയസ്സ് പ്രായം. కానీ నా ఆత్మ మరల జన్మించి 40 సంవత్సరం అయింది. ഞാൻ ജനിച്ചിട്ട് 50 വയസ്സ്. ఫాస్ట్ శరీర ప్రకారంగా జన్మించి 50 సంవత్సరం అయింది. അകത്തെ മനുഷ്യൻ ജനിച്ചിട്ട് 40 വർഷം. కానీ నా ఆత్మ మరల జన్మించి 40 సంవత్సరం అయింది. എന്റെ ചോദ്യം, నా క్వశ్చన్ ఏమంటే
എനിക്ക് എന്റെ ശരീര വളർച്ച കാരണം നിങ്ങൾക്കറിയാം എനിക്ക് 50 വയസ്സായിരുന്നു. నా శరీర ఎదుగుదలను చూస్తున్నప్పుడు మీకు అర్థమవుతుంది నాకు 50 వయసు అని. പക്ഷെ എന്റെ അകത്തെ മനുഷ്യന് బట్ నా ఆత్మ 40 വയസ്സ് ആയോ ഇല്ലയോ? నా ఆత్మకి స్తోత్రం 40 వయసు అయిందా లేదా? ആയെന്ന് അറിയണമെങ്കിൽ അത് വളരണം. అది తెలుసుకోవాలంటే నా ఆత్మ ఆంతర్య పురుషుడు ఎదగాలి. എന്റെ അകത്തെ മനുഷ്യൻ വളരാത്തിടത്തോളം കാലം, నా ఆత్మ ఎదగలేని పరిస్థితిలో, എന്റെ അകത്തെ മനുഷ്യന്റെ വളർച്ചയില്ലെങ്കിൽ ഞാനൊരു പരാജയമാണ്. నా ఆత్మ ఎదగలేకపోతే నేను ఓడిపోయిన వాడుగానే అనిపించబడతాను. ഇപ്പൊ ഇവിടെ ഇരിക്കുന്ന നിങ്ങളോട് ഞാൻ ചോദിക്കാം, నేను మిమ్మల్తో అడుగుతున్నాను, നിങ്ങൾക്ക് ഇപ്പൊ എത്ര വയസ്സ് പ്രായമായി? ఇప్పుడు మీకు వయసు ఎంత అండి? ചൊല്ല്. చెప్పండి, మీకు వయసు ఎంత? 67. എത്രയായി? 50. 50. എത്ര നാളായി രക്ഷിക്കപ്പെട്ടത്? రక్షించబడి ఎన్ని సంవత్సరం అయింది? 30 വർഷം. അതിന്റെ വളർച്ച നിങ്ങൾക്കുണ്ടോ? అంటే ఆ 30 సంవత్సరం అయింది రక్షించబడి అంటున్నారు కదా, దానికి తగినట్టు ఎదుగుతున్నారా? ఎదుగుదల మీరు ఫీల్ చేస్తున్నారా? അകത്തെ മനുഷ്യന് വളർച്ചയുണ്ടോ? ఆత్మలో ఎదుగుదల ఉందా అండి? പുറമേയുള്ള മനുഷ്യന് വളർച്ചയുണ്ട്, బాహ్య శరీరం మంచిగా ఎదుగుతుంది, പക്ഷെ അകത്തെ മനുഷ്യന് വളർച്ചയുണ്ടോ? కానీ లోపల మనుషుడు ఎదుగుతున్నాడా? വളർച്ചയില്ലെങ്കിൽ ఒకవేళ ఆ ఎదుగుదల లేకపోతే, ഈ മീറ്റിംഗ് വെച്ചിരിക്കുന്നതിന്റെ കാരണം ఈ మీటింగ్ ఎందుకొరకు ఏర్పాటు చేశారంటే നമ്മുടെ അകത്തെ മനുഷ്യന് വളർച്ച ഉണ്ടാകാൻ మన വേണ്ടിയിട്ടാണ്. ఆంతర్య పురుషుడు మంచిగా ఎదగాలని, బలపడాలని. ഇവിടെ ഇരിക്കുന്ന എല്ലാവരോടും ആത്മാർത്ഥമായി പറയാം, നമ്മുടെ അകത്തെ മനുഷ്യനൊരു വളർച്ച അത്യാവശ്യമാണ്. ఇక్కడ ఉన్న ప్రతి ఒక్కరితో నేను యథార్థముగా మాట్లాడుతున్నాను, ఆంతరిక పురుషుని ఆమె బలపడాలి, ఎదగాలి అని. നമ്മുടെ അകത്തെ മനുഷ്യൻ വളരാതിരിക്കാനുള്ള പ്രധാനപ്പെട്ട കാരണം, మన ఆత్మ ఎదగలేకుండా ఎందుకు ఉంటుంది? దానికి ప్రాముఖ్యమైన కారణం ఏమంటే, നമ്മൾ രക്ഷിക്കപ്പെട്ടതിന് ശേഷവും മനുഷ്യൻ പാപം ചെയ്യുന്നു എന്നുള്ളതാണ്. రక్షించబడిన పిమ్మట కూడా మనము పాపం చేస్తున్నాం అనేది ముఖ్యమైన కారణం. ഏറ്റവും വലിയ പ്രശ്നം ഇതാണ്. చాలా ప్రాముఖ్యమైన కారణం ఏమంటే, മനുഷ്യന്റെ ജീവിതത്തിൽ మానవ జీవితంలో 7 തരം പാപങ്ങൾ മറിഞ്ഞു കിടപ്പുണ്ട്. మానవ జీవితంలో 7 ప్రాముఖ్యమైన పాపం తాచి ఉన్నది. രക്ഷിക്കപ്പെട്ടാലും, రక్షించబడినా కూడా, സ്നാനപ്പെട്ടാലും, బాప్టిజం తీసుకున్నా కూడా, അന്യഭാഷ പറഞ്ഞാലും, అన్య భాషలు మాట్లాడినప్పుడు కూడా ചില പാപങ്ങൾ നമ്മുടെ അകത്ത് ഇങ്ങനെ രൂഢമൂലമായി കിടപ്പുണ്ട്. కొన్ని పాపము మన హృదయములో, లోపల్లో అలాగే. അതുകൊണ്ട് എന്ത് സംഭവിക്കുന്നതെന്ന് ചോദിച്ചാൽ, అందు నిమిత్తమై ఏమి జరుగుతుందంటే, നമ്മുടെ ഈ അകത്തെ മനുഷ്യന്റെ വളർച്ചയ്ക്ക് അത് തടസ്സമായി നിൽക്കുന്നു. ఆంతరిక పురుషుడు ఎదగడానికి అది అభ్యంతరంగా ఉంటుంది. അതുകൊണ്ടാണ് നമ്മൾ പ്രാർത്ഥിച്ചിട്ട് ഒന്നും സംഭവിക്കാതിരിക്കുന്നത്. అందుకొరకే మనం ఎంత ప్రార్థన చేసినా ఏమి జరగకుండా ఉంటుంది. നമ്മൾ പല രോഗികൾക്ക് വേണ്ടി പ്രാർത്ഥിക്കുന്നു, మనము చాలా మంది రోగుల కొరకు ప్రార్థన చేస్తున్నాం, രോഗം മാറുന്നില്ല. రోగం మారలేదు వారికి. ചില ഭൂതങ്ങൾക്ക് വേണ്ടി പ്രാർത്ഥിക്കുന്നു, దయ్యపడిన వారి కోసం ప్రార్థన చేస్తున్నాం, ഭൂതം പോകുന്നില്ല. దయ్యం వెళ్ళిపోలేదు. പല പ്രശ്നങ്ങൾക്ക് വേണ്ടി നാം പ്രാർത്ഥിക്കുന്നു, చాలా సమస్యల కొరకు ప్రార్థన చేస్తున్నాము, ആ പ്രശ്നങ്ങൾക്കൊന്നും പരിഹാരം ഉണ്ടാകുന്നില്ല. ఆ సమస్యలకు పరిహారం లభించలేదు. അതിന്റെ കാരണം దానికి కారణం നമ്മളിൽ మనలో ഉള്ള പാപങ്ങളാണ്. మనలో తాగి ఉన్న కొన్ని పాపం. ഒന്നാമത്തെ പാപം, మొదటి పాపం ఏమంటే രഹസ്യ പാപം. రహస్య పాపం. 90ാം സങ്കീർത്തനം 8ാം വാക്യം. 90వ కీర్తన 8 వాక్యములు మనం చూస్తున్నాము. 90ാം സങ്കീർത്തനം 8ാം വാക്യം. ఆ దోషములు నీవు నీ ఎదుట ఉంచుకొని ఉన్నావు, నీ ముఖగాంధిలో నా రహస్య పాపములు కనబడుచున్నవి. ఒకసారి కూడా చదవండి. మా దోషములు నీవు నీ ఎదుట ఉంచుకొని ఉన్నావు, నీ ముఖగాంధిలో మా రహస్య పాపములు కనబడుచున్నవి. നീ ഞങ്ങളുടെ അകൃത്യങ്ങളെ നിന്റെ മുമ്പിലും ഞങ്ങളുടെ രഹസ്യ പാപങ്ങളെ നിന്റെ മുഖപ്രകാശത്തിലും വെച്ചിരിക്കുന്നു. ఒక గాంధీ ఎదుట మా రహస్య పాపము ఉంచబడి ఉన్నది. ഈ രഹസ്യ പാപം എന്ന് പറഞ്ഞാൽ എനിക്കും അറിയാം, ദൈവത്തിനും അറിയാം. ఈ రహస్య పాపం అనేది నాకు మాత్రమే, దేవునికి మాత్రమే తెలుసు, വേറെ ആർക്കും അറിയത്തില്ല. వేరే ఎవరికి తెలియదు. ഒരു ഉദാഹരണം പറഞ്ഞു തരാം. నేను ఒక ఉదాహరణ చెప్తాను. ഞങ്ങളുടെ കൂടെ ഒരു 10 വർഷം മുമ്പ് ഞങ്ങളുടെ കൂടെ വേറെ ഒരു പാസ്റ്റർ ഉണ്ടായിരുന്നു. 10 సంవత్సరాల క్రితము మా టీంలో వేరొక సేవకుడు ఉన్నవారు. ആ മനുഷ്യന് ഞങ്ങളിങ്ങനെ മീറ്റിങ്ങുകളൊക്കെ പോകുമ്പോ మేము మీటింగ్ వెళ్తున్నప్పుడల్లా ആ മനുഷ്യന് തന്റെ ഭാര്യയെ ഫോൺ വിളിക്കും. ఆమె తన భార్య ఆ పాస్టర్ కి ఎప్పుడు ఫోన్ చేస్తూనే ఉంటది. ഭാര്യയുടെ പേര് അക്സ എന്നാണ്. భార్య పేరు అక్స.
അപ്പോ അദ്ദേഹം രാവിലെ അക്സ സുഖമായിരിക്കുന്നു എന്ന് ചോദിക്കും. ఆ పాస్టర్ గారు మధ్యలో భార్యతో అక్సా నీ బాగున్నావా అని ఫోన్ చేస్తాడు. കുറെ നേരം സംസാരിക്കും. కొద్ది సమయం మాట్లాడతాడు. ഉച്ചയ്ക്ക് പിന്നെയും വിളിക്കും. మధ్యాహ్నం మళ్ళా భార్యతో మాట్లాడతాడు. കുറെ നേരം സംസാരിക്കും. కొద్ది సమయం మాట్లాడతాడు. അക്സ എന്നാ കഴിച്ചേ? అక్సా ఏం తిన్నావు? അക്സയ്ക്ക് സുഖം തന്നെയാണോ? బాగున్నావా అక్సా? 4 മണിക്ക് പിന്നെയും വിളിക്കും. 4 గంటలకు మరలా మాట్లాడతారు, ఫోన్ చేస్తాడు. അപ്പൊ ഞാൻ ഈ പുള്ളി ഇങ്ങനെ നോക്കും. నేను ఈ పాస్టర్ ను గమనించి చూస్తాను. എന്റെ ഭാര്യനെ ഞാൻ രാവിലെ ഒന്ന് വിളിച്ചതാ. పాస్టర్ గారు భార్యను పొద్దున ఒక్కసారియే మాట్లాడారు. ഉച്ചയ്ക്ക് വിളിച്ചിട്ടില്ല. మధ్యాహ్నము నేను కాల్ చేయలేదు. 4 മണിക്ക് വിളിച്ചിട്ടില്ല. సాయంత్రం కూడా నేను ఫోన్ చేయలేదు. പിന്നെ രാത്രിയാണ് പിന്നെ വിളിക്കുള്ളൂ. అలా రాత్రియే ఫోన్ చేస్తాను. പക്ഷെ ഇവന്റെ ഭാര്യ അക്ഷയെ വിളിച്ച് ഇങ്ങനെ സംസാരിച്ചുകൊണ്ടേ ഇരിക്കുകയാണ്. ఈ వ్యక్తి తన భార్య అక్షతో ఎప్పుడు పదే సారి ఫోన్ చేసి మాట్లాడుతూనే ఉంటాడు. അപ്പൊ എനിക്ക് അവനോട് അസൂയ തോന്നി. నేను ఇది చూసి నాకు ఆయన మీద అసూయ వచ్చింది. അവന്റെ ഭാര്യയോട് അവൻ എന്തൊരു സ്നേഹമാണ്. అబ్బా ఆయన చూడు, ఆయన తన భార్యతో ఎంత ప్రేమ, ఎప్పుడు మాట్లాడుతూనే ఉంటాడు ఫోన్ చేసి అని. എനിക്ക് അങ്ങനെ വിളിക്കാൻ పറ്റുന്നില്ലല്ലോ. నా భార్యకు అలాగే ఫోన్ చేసి మాట్లాడలేకపోయాను అని. കുറെ നാള് കഴിഞ്ഞു. కొన్ని రోజు అయింది. കുറെ നാള് കഴിഞ്ഞപ്പോ కొన్ని రోజు అయిన తర్వాత ഈ പാസ്റ്ററേയും അക്ഷയും കാണാനില്ല. ఈ పాస్టర్ అక్స కనబడలేదు, పారిపోయారు. അത് ഭാര്യയല്ലായിരുന്നു അക്ഷ. అంటే అక్స తన భార్య కాదు, ఆ పాస్టర్ గారు భార్య కాదండి. ഭാര്യയുടെ പേര് അക്ഷ എന്നായിരുന്നു. భార్య పేరు అక్సనే, ലൈന്റെ പേരും അക്ഷ എന്നായിരുന്നു. లైన్ పేరు అక్సనే. ഹലോ, 2 അക്ഷ, 2 అక్స అండి. രഹസ്യ അക്ഷ. రహస్యంగా ఉంచుకున్న అక్స. രഹസ്യമായിട്ട് വേറൊരു അക്ഷയമായിട്ടായിരുന്നു പുള്ളിയുടെ ബന്ധം. రహస్యంగా ఉన్న అక్సతోనే ఈ సంబంధం. 2 കൊല്ലം കഴിഞ്ഞപ്പോ ആ അക്ഷയമായിട്ട് പുള്ളി നാട് വിട്ടു. 2 సంవత్సరాల తర్వాత ఈ సేవకుడు ఆ రహస్యంగా ఉన్న అక్సతో దేశమును వదిలి ఇద్దరు పారిపోయారు. ഈ രഹസ്യ പാപം ആരും അറിഞ്ഞില്ല. ఈ రహస్య పాపం ఎవరికి తెలియకపోయింది. ഞങ്ങൾ അറിഞ്ഞില്ല. నా టీంలో ఉన్న వారికి కూడా తెలియదు ఈ విషయం. ടീമില് പ്രസംഗിക്കുന്നു അദ്ദേഹം. టీంలో అందరితో ఆయన కూడా మాట్లాడతాడు, వాక్యం చెప్తాడు. ടീമില് కథ പറയുന്നു. VBS നടത്തുമ്പോ కథ പറയുന്നു. VBS జరుగుతున్నప్పుడు ఆయన పిల్లలకు మంచి కథలన్నీ చెప్తున్నాడు. അത്യാവശ്യം അന്യഭാഷ പറയുന്നു. ఆమె సోదరు అప్పుడప్పుడు అన్ని భాషలు కూడా బాగా మాట్లాడతాడు. വേണമെങ്കിൽ പുള്ളി പ്രവചിക്കുകയും ചെയ്യും. కావాలంటే ప్రవచనం కూడా చెప్తాడండి. പക്ഷേ പുള്ളിക്ക് രഹസ്യത്തിൽ ഒരാളുമായിട്ടൊരു ബന്ധമുണ്ടായിരുന്നു. కానీ తన జీవితంలో రహస్యముగా ఒక వ్యక్తితో ఒక సంబంధం ఉండేది. അങ്ങനെയുള്ളവര് ഇവിടെ ఇల్లని విചാരിക്കുന്നു. అలాగే రహస్య సంబంధం కలిగిన వారు ఇక్కడ ఎవరు లేరు అని నేను అనుకున్నాను. നമുക്കെല്ലാവർക്കും ഫോണുണ്ട്. మనందరికి ఫోన్ ఉంది. ഫോണില്ലേ? ఉందా లేదండి? ഫോണില്ലേ? వాట్సాప్ ఉందండి. എല്ലാ മെസ്സേജും സ്വന്തം ഭാര്യയ്ക്ക് തന്നെയാണോ അയക്കുന്നത്? మీరు వాట్సాప్ లో అన్ని మీ సొంత భార్యకే మెసేజ్ పంపిస్తారా, లేకపోతే వేరే ఎవరికి పంపిస్తున్నారా? ചില ആളുകൾ, కొంతమంది ഭാര്യയ്ക്ക് ലവ് సింబల్ അയക്കല്ലേ, భార్యకి లవ్ సింబల్ పంపించారు వాట్సాప్ లో. വേറെ പലർക്കും അയക്കും. వేరే ఆడవాళ్ళకి ఈ లవ్ సింబల్ పంపిస్తారు. രഹസ്യ പാപം. ఇదే రహస్య పాపం. ഭാര്യയോട് ഐ ലവ് യു എന്ന് പറയില്ല. భార్యతో ఐ లవ్ యూ చెప్పారు. വല്ലവരോടും వేరే స్త్రీతో ഭാര്യയോട് ഒരിക്കലും ഇതേപോലെ നീ കാണാൻ സുന്ദരിയാന്ന്. భార్యతో ఎప్పుడు కూడా నేను చూస్తే చాలా అందంగా ఉన్నావు అని ఎప్పుడు చెప్పారు. വേറെ ആൾക്കാരെ കാണുമ്പോ മഞ്ജു, వేరే ఆడవాళ్ళని చూస్తే ఎంత మంచిగా ఉన్నావు అని పొగుడుతారు. ഇതുപോലെ തിരിച്ചും ఇలాగే ఆడవాళ్ళు కూడా, అంటే మగవాళ్ళు అట్లా చేస్తారు, పురుషులు స్త్రీలు కూడా అలాగే చేస్తారు, భార్య వాళ్ళు కూడా అలాగే చేస్తారు. ഇന്ന് പകല ఈ పగల్ కాలం ഞാനിത് പറയുമ്പോ నేను ఇది చెప్తున్నప్పుడు ഞാനൊരു തമാശയ്ക്ക് വേണ്ടി പറഞ്ഞതല്ല. ఏదో జోకుగా చెప్పలేదు. నేను ഒത്തിരി ദേവദാസന്മാർ തകർന്നു പോയത് കണ്ട ഒരു മനുഷ്യനാണ് ഞങ്ങൾ പലരും. చాలా దేవుని సేవకులు ఈ విషయంలో పడిపోయినది మేము కళ్ళారా చూసాం. രഹസ്യ പാപം. రహస్య పాపం. ഇന്ന് പകൽ ఈ పగల్ కాలము നിന്നെ ദൈവം ഉപയോഗിക്കാൻ ആഗ്രഹിക്കുന്നു. నిన్ను దేవుడు వాడుకోవాలని ఆశపడుతున్నాడు. പക്ഷെ നിന്റെ ഈ രഹസ്യ പാപത്തെ
നിന്റെ ജീവിതത്തിൽ ഉള്ളിടത്തോളം കാലം ദൈവത്തിന് നിന്നെ ഉപയോഗിക്കാനായിട്ട് സാധിക്കില്ല. నీ జీవితంలో ఈ రహస్య పాపం ఉన్నంత వరకు దేవుడు నిన్ను వాడుకోలేడు. ആമേൻ. ఆమేన్. എന്താ ആമേൻ പറയാത്തെ? ఎందుకు ఆమేన్ చెప్పలేదు? എന്താ ഹല്ലേലൂയ സൊല്ലാത്തെ? ఎందుకు హల్లెలూయా చెప్పట్లేదు? നല്ല പ്രസംഗം അല്ല, ఇది మంచి ప్రసంగం కాదా? ഹല്ലേലൂയ സൊല്ല. చెప్పండి. എല്ലാ രഹസ്യ ഭാവം പുറത്തു പോകണം. మీలో ఉన్న రహస్య పాపం అంతా కూడా బయటికి వెళ్ళిపోవాలి. നമുക്ക് നമ്മുടെ രഹസ്യ ഭാവം വേറെ ഉണ്ട്, ഞാൻ പറഞ്ഞുതരാം. మన జీవితంలో రహస్య పాపం వేరే కూడా ఉంది. 2 പത്രോസിന്റെ ലേഖനം 2 పేతురు അതിന്റെ 2-ാം അധ്യായം 2 పేతురు 2వ అధ్యాయం 1 പത്രോസ് మొదటి పేతురు 1 പത്രോസ് 2-ാം അധ്യായം ഒന്ന് ഞാനെങ്ങനെയാ മലയാളത്തിൽ പറയുന്നത്? സാറേ ഒന്ന് കയറ്റി എടുത്താനായി ഈ ഫ്രണ്ട് സീറ്റിലേക്ക് ഒന്ന്. అంటే ముందు ఖాళీగా ఉంది అండి, కొంచెం లేచి అందరూ కూడా దయచేసి സഹോദരിമാരെ ഭാഗത്തുണ്ട്, സഹോദരിമാരെ సహోదరులు కూడా ముందుకు రండి. ఖాళీగా ఉన్న చైర్ లో వచ్చి కూర్చోండి. వెనుక వస్తూనే ఉన్నారు. దయచేసి వెనుక ఉన్న పాస్టర్స్ ఖాళీగా ఉన్న చైర్స్ అంతా కూడా మీరందరూ కూర్చోండి దయచేసి. ముందు ఖాళీగా ఉన్న చైర్స్ అలాగే ఓకే. అకౌంట్ ఉండదు, లైవ్ తెలుసుకుంటాం. ఫినిష్ క్లోజ్ అయిపోతుంది. തുടങ്ങാം. ഓക്കെ. 1 പത്രോസ് 2:1. మొదటి పేతురు పత్రిక 2వ అధ్యాయం మొదటి వచనం. ప్రభు దయాళుడని మీరు చూచి ఉన్న ఎడల సమస్తమైన దుష్టతమును, సమస్తమైన కపటమును, వేషధారణను, అసూయయు, సమస్త దూషణ మాటలను మాని. നമ്മുടെ രഹസ്യ പാപങ്ങള് మన జీవితంలో ఉన్న రహస్య పాపం ఇది. 1 దుష్టത. దుష్టత్వము. దుష్టത ഉണ്ടോ? നമുക്ക് మనకు దుష్టత్వం ఉందండి. దుష్టത ഉണ്ടോ? దుష్టత్వం ఉందా? ഉണ്ടാ? മൗനം സമ്മതമാണോ? మౌనం సమ్మతమేనా? దుష్టത ഉണ്ടോ? അകത്ത് ఉందండి మీలో. దుష్టത ഉണ്ടോ? చెప్పండి, దుష్టత్వం ఉందా? ഒരു ഉദാഹരണം പറയാം. ఒక ఉదాహరణ కూడా చెప్తాను. ഇവിടെ പാസ്റ്റർക്ക് നല്ല കെട്ടിടമൊക്കെ ഉണ്ടായി. పాస్టర్ గారికి మంచి బిల్డింగ్ అయింది. നമ്മുടെ അവിടെ ഒരു ബിൽഡിങ്ങും ഇല്ല. నాకు ఏ బిల్డింగ్ లేదు. അപ്പൊ നമുക്ക് എന്ത് തോന്നും? అదేంట, దానికి ఏమంటారు? మనలో ఏమి అనిపిస్తుంది? എന്ത് തോന്നും? അസൂയ. അവിടെ ഉണ്ടല്ലോ സാധനം. എന്തുണ്ട്? നിങ്ങൾക്കുണ്ടോ? ഉണ്ടോ നിങ്ങൾക്ക്? మీకుందా? കൊഞ്ചം കൊഞ്ചം കൈയോട്. ഇത് രഹസ്യ പാപം. ఇది రహస్య పాపం అండి. അകത്ത് കിടക്കുന്ന ചെറിയൊരു പാപം. మన లోపల ശൗല് సౌలు അന്ന് മുതല് ఆ రోజు మొదలుకొని തന്റെ കണ്ണിന്റെ കടി തുടങ്ങിയത്. అంటే దావీదును చూసినప్పుడల్లా ఆయనకి అసూయ తోలిందండి. అసూయ అనిపించింది. బిషప్ చెప్పు. ശൗല് അഭിഷിക്തനാണ്. శబులు అభిషేకించబడిన వాడు అభిషక్తుడు. അപ്പൊ അഭിഷിക്തനും എന്ത് വരാം? అంటే అభిషక్తుని కూడా ఏమి వస్తది? అసూయ వస్తది. ഉണ്ടോ? അത് ఉందండి. ഉണ്ടല്ലേ? ഉണ്ടോ? ఉందా? ഉണ്ട്. സഹോദരിമാർക്കാണ് കൂടുതൽ ഉണ്ടാവാൻ സാധ്യതയുള്ളത്. ఎక్కువగా సహోదరులకి ఎక్కువగా ఉంది. ഒരു സഹോദരി നല്ലൊരു സാരി എടുത്തോണ്ട് വന്നാൽ മതി, അസൂയ വന്ന വേറൊന്നും വേണ്ട. ఒక సిస్టర్ మంచి చీరలు కట్టుకొని వస్తే అది చూస్తే ఇంకా అంతే, వారు సహించరు. ഒരു നല്ല ചുരിദാർ ഇട്ടോണ്ട് വന്നാൽ మది, అసూయకి യാതൊരു കുറവുണ്ടാവില്ല. ఒక మంచి సుడిదార్ వేసుకొని ఉంటే అది చూసినప్పుడు వారికి మంచి అసూయ వస్తారు. ഇനി ആർക്കെങ്കിലും അസൂയ ഉണ്ടെങ്കിൽ ఒకవేళ ఆమె అసూయ ఉండిన ఎడల ഇന്നത് പൊട്ടിക്കണം. ఈ రోజు అది నిర్మూలన చేయాలి. കളയണം. అది తీసివేయాలి. ഇന്നത് കളയണം. ఈ రోజు అది తీసివేయాలి. അത് കളഞ്ഞാൽ అది తీసివేస్తే പിന്നെ ഞാൻ പ്രാർത്ഥിച്ച ദൈവം തമ്മിൽ കേൾക്കാനായിട്ട് പോകും. అప్పుడు మీరు ప్రార్థన చేస్తే మీ ప్రార్థనకి దేవుడు జవాబిస్తాడు. നമ്മുടെ ചെറിയ ചെറിയ പാപങ്ങൾ కనుక మన జీవితంలో దాగి ఉన్న చిన్న చిన్న పాపము. അസൂയ മാത്രമല്ല, അവിടെ വേറൊരു കാര്യം പറഞ്ഞിട്ടുണ്ട്. అసూయ మాత్రం కాదు, ఆ లిస్ట్ లో వేరే ఒక విషయం కూడా ఉంది. എല്ലാം നുണയും. దూషణ మాట.
Yeah. സമസ്ത കപടം కపటమా അല്ല എല്ലാ നുണയും നീക്കിക്കളഞ്ഞു. నిర్మలమైన వాక్యం అనొచ్చు. సమస్త దూషణ మాటలు దూషణ మాట, ദൂഷണം. దూషణ మాట, సమస్త దూషణ మాట. అదే భాష. ഓക്കെ. ചെറിയൊരു ഭാഗമാണ് ഈ നുണ. దూషణ మాట అంటే ఒకరి గురించి తప్పుగా మాట్లాడడం. ഞങ്ങളുടെ നാട്ടില് కేరళలో ഇവിടെ അത് മനസ്സിലാക്കി തരണമെന്നുണ്ടെങ്കില് మీకు అర్థమవట్లు అనంటే ഇവിടുന്ന് അങ്ങോട്ട് പോയാൽ എവിടെ പോകും? ഇവിടുന്ന് ആ വഴി അങ്ങോട്ട് പോയാൽ అంటే ఈ దారి ఎక్కడికి వెళ్తుందండి? ఈ రోడ్డు ఎక్కడికి వెళ్తుంది? వేరే ములుగు. മുളുകു. അവിടെ മുളുകുണ്ട്. ഞാൻ കണ്ടു. 34 കിലോമീറ്റർ, 34 കിലോമീറ്റർ മുളുകു. ഞാൻ റോട്ടിൽ എഴുതി വെച്ചിരുന്ന കണ്ടായിരുന്നു. పాస్టర్ వచ్చినప్పుడు అది చూసారంట. അങ്ങോട്ട് പോയാൽ എവിടെ പോകും? ఇటు వెళ్తే വാറങ്കൽ. వరంగల్. വാറങ്കൽ. അപ്പൊ അങ്ങോട്ട് മുളുക്. అటు సైడ్ వెళ్తే ములుగు. ഇവിടെ വാറങ്കൽ. ఇటు సైడ్ వెళ్తే వరంగల్. അപ്പൊ ഇവിടെ ഒരു പാസ്റ്റർ നിൽക്കുമായിരുന്നു. ఇక్కడ ఒక పాస్టర్ గారు నిలబడుతున్నారు అనుకోండి. അപ്പൊ ഇവിടെ ഉള്ള ഒരു പാസ്റ്റർ ఇక్కడ ఉన్న పాస్టర్ ഒരു ബസ്സിൽ മുളുകിന് പോവുകയാണ്. ఒక బస్ లో ఆమె ములుగుకు వెళ్తున్నారు. ഒരു പാസ്റ്റർ പോവുകയാണ്. ఒక పాస్టర్ వెళ్తున్నారు. അപ്പൊ ഇവിടുത്തെ പാസ്റ്റർ നോക്കുമ്പോ മുളുകിന് ഒരാൾ പോകുന്നത് കണ്ടു. ఇక్కడ ఉన్న పాస్టర్ వేరొక పాస్టర్ ములుగు వైపు వెళ్తున్నదని చూస్తున్నాడు. ബസ്സിൽ പോകുന്നത് കണ്ടു. బస్సులో వెళ్తున్నదని చూస్తున్నాడు. ഉടനെ എന്നെ ഫോൺ വിളിച്ചു. ഇവിടുത്തെ പാസ്റ്റർ ആ ബസ്സിൽ ഇരിക്കുന്ന പാസ്റ്ററെ ഫോൺ വിളിച്ചു. వెంటనే బస్సులో వెళ్తున్న ఆ పాస్టర్ కి ఇక్కడ ఉన్న పాస్టర్ ఫోన్ చేస్తున్నారు. അപ്പൊ എവിടെ പോവാണെന്ന് ചോദിച്ചു. ఎక్కడ పాస్టర్ వెళ్తున్నారు? నీ బస్సులో వెళ్తున్నా చూసాను అని. അപ്പൊ ആ പാസ്റ്റർ ബസ്സിൽ ഇരിക്കുന്ന പാസ്റ്റർ പറഞ്ഞു, ఇప్పుడు బస్సులో ఉన్న పాస్టర్ గారు ఏమంటున్నారంటే, ഞാൻ വാറങ്കലിൽ പോവാണ്. నేను వరంగల్ వెళ్తున్నాను అంటున్నాడు. ഓ ഉൾട്ട ഉൾട്ട. ഇതിനെയാ നുണാന്ന് പറയുന്നത്. దీనికే ఏమంటారు మలయాళంలో, అది దూషణ మాట, తప్పుగా అబద్ధ మాట. നമ്മുടെ അകത്ത് ഇങ്ങനെയുള്ള കുറെ സാധനങ്ങൾ ഇരിപ്പുണ്ട്. మనలో ఇలాంటి విషయాలన్నీ చాలా ఉంది. നമ്മളിവിടെ വന്ന അന്യഭാഷ പറയും. ఇక్కడికి వస్తే అన్ని భాషలు మాట్లాడతాము. പുറത്തിറങ്ങിയ బయటికి వెళితే ദൂഷണ మాట. దూషణ మాట, అబద్ధ మాట. പുറത്തിറങ്ങിയ ദൂഷണം, బయట వెళితే దూషణము, അകത്ത് അന്യഭാഷ. ఆమె లోపల అన్య భాష. അങ്ങനെ అన్యഭാష പറയുമ്പോൾ ഒരു കുഴപ്പമുണ്ട്. అట్లా అన్య భాష మాట్లాడితే వచ్చిన ఒక సమస్యలు ఏమంటే, കുറച്ച് നാൾ കഴിയുമ്പോൾ పిశాచాയി మారు. అది కొన్ని రోజుల తర్వాత ఆమె స్తోత్రం, మనలో ఉన్న పరిశుద్ధాత్మ చేత అన్య భాష కాదు, అది సాతానుగా దయ్యంగా మారుతాయి. അതുകൊണ്ട് అందుకొరకు വിശുദ്ധ വേദപുസ്തകം പറയുന്നു, పరిశుద్ధ గ్రంథము చెప్తుంది, നമ്മുടെ രഹസ്യ പാപങ്ങൾ നമ്മൾ മാറ്റിയിരിക്കണം. మనలో ఉన్న రహస్య పాపమును లయపరచాలి, లేకపోతే తీసివేయాలి. ദൈവം നമ്മെ ഉപയോഗിക്കണമെങ്കിൽ, దేవుడు మమ్మల్ని వాడుకోవాలంటే, ദൈവം നമ്മുടെ അകത്ത് വാഴണമെങ്കിൽ, దేవుడు మనలో నివాసం చెయ్యాలంటే, നമ്മുടെ అగత్తు പരിശുദ്ധാത്മാവ് പ്രവർത്തിക്കണമെങ്കിൽ, మనలో పరిశుద్ధాత్మ దేవుడు ప్రవర్తించాలంటే, നമ്മുടെ അകത്തുള്ള രഹസ്യ പാപങ്ങളെ നാം പുറത്തു കളയണം. మనలో ఉన్న రహస్య పాపమును బయట తొలగించాలి. രഹസ്യ പാപം അകത്ത് വെച്ചുകൊണ്ട് ദൈവത്തിന് നമ്മളിലൂടെ പ്രവർത്തിക്കാൻ സാധിക്കുകയില്ല. రహస్య పాపం మనలో ఉంచుకొని దేవుడు మమ్మల్ని వాడుకోలేడు. അപ്പൊ ഒന്ന് രഹസ്യ പാപം, మొట్టమొదటిగా రహస్య పాపం. രണ്ടാമത്തത് സ്വമേധായ പാപം. రెండవది స్వయంగా చేస్తున్న పాపం. സങ്കീർത്തനം 19:12. కీర్తన 19:12. తన పొరపాటులు కనుగొన గలవాడెవడు? నేను రహస్యముగా చేసిన తప్పులు క్షమించి నన్ను నిర్దోషినిగా తీర్చుకున్నాను. 19:12. తన పొరపాటులు కనుగొన గలవాడెవడు? నేను రహస్యముగా చేసిన తప్పులు క్షమించి నన్ను 13వ వాక్యం. దురభిమాన పాపములలో పడకుండా నీ సేవకుని ఆపుము, వాటిని నేను ఏలనీయకుము. అప్పుడు నేను యథార్థవంతుడనై అధిక ద్రోహము చేయకుండా నిందారహితుడనగు. രണ്ടാമത്തെ പാപമാണ് സ്വമേധാ പാപങ്ങൾ എന്ന് പറയുന്നത്. రెండవ పాపం ఏమంటే దురభిమాన పాపం. ഒന്നാമത്തെ പാപം രഹസ്യ പാപമാണെങ്കിൽ, ఒకటి రహస్య పాపం అంటే, రెండవది పాపము സ്വമേധാ പാപങ്ങൾ, സ്വയമായി ചെയ്യുന്ന ബോധപൂർവം കരുതിക്കൂട്ടി ചെയ്യുന്ന പാപങ്ങൾ. స్వయంగా అంటే తెలిసి చేస్తున్న పాపం అన్నమాట. തെറ്റാണെന്ന് അറിയാം, ఇది తప్పు అని తెలుసు, പക്ഷേ തെറ്റാണെന്ന് അറിഞ്ഞിട്ടും പാപം ചെയ്യുന്നവർ. ఇది తప్పు అని తెలిసినప్పటికీ కూడా ఆమె తృణీకరముగా పాపం చేయట. ഒരിക്കല് ദാവീദ് ഇങ്ങനെ ഉറങ്ങി എഴുന്നേറ്റു.
ఒకసారి దావీదు నిద్ర నుంచి లేచాడు. അദ്ദേഹത്തിന് ഉറങ്ങി എഴുന്നേറ്റപ്പോ എന്ത് ചെയ്യണമെന്ന് പുള്ളിക്ക് വലിയ പിടിയില്ല. నిద్ర నుంచి లేచిన తర్వాత ఏం చేయాలని ఆయనకి అర్థం కాలేదు. അവിടെ എഴുതിയേക്കുന്നത് അദ്ദേഹം ഒലാത്താൻ പോയെന്നാണ്. ఆమేన్. బైబిల్లో మనం చూస్తున్నాం, అంటే నడిచాడంట. അങ്ങനെ సంచరించాడు. പലതവണ നടന്നപ്പോ అట్లా చాలాసారి సంచరించినప్పుడు പുള്ളിക്കാരൻ ഒരു കാഴ്ച കണ്ടു. దావీదు ఒక దృశ్యం చూశాడు. ഒരു സ്ത്രീ കുളിക്കുന്നതാണ് തന്റെ കണ്ണിൽപ്പെട്ടത്. ఆమేన్. తన దృష్టిలో ఒక స్త్రీ స్నానం చేసినది కన్నులో దృష్టిలో పడ్డది. ആ സ്ത്രീ കുളിക്കുന്ന കണ്ടപ്പോ ఆ స్త్రీ స్నానం చేసిన దాన్ని చూసినప్పుడు പുള്ളിക്ക് ആ സ്ത്രീയോട് ഭയങ്കര ഒരു ഇഷ്ടം തോന്നി. దావీదుకి ఆ స్త్రీ మీద చాలా మోహం లేకపోతే ప్రేమ కనిపించింది. താൻ എന്ത് ചെയ്തെന്ന് ചോദിച്ചു കഴിഞ്ഞാൽ ആ സ്ത്രീയെ തന്റെ വീട്ടിലേക്ക് വിളിച്ചുകൊണ്ട് വന്നു. దావీదు ఏం చేశాడంటే ఆ స్నానం చేస్తున్న స్త్రీని తన ఇంటికి రప్పించాడు. തനിക്കറിയാൻ താൻ പാപമാണ് ചെയ്യുന്നതെന്ന്. తనకి బాగా తెలుసు ఇది పాపం, ఇది చేయకూడదు అని. പക്ഷെ താൻ അറിഞ്ഞിട്ടും ആ പാപം ചെയ്തു. ఇంకా దావీదు ఇది తప్పు అని తెలిసినప్పటికీ కూడా ఆ పాపం చేశాడు. ഇതിനെയാണ് സ്വമേധാ പാപം എന്ന് പറയുന്നത്. ఇదే స్వయంగా చేస్తున్న పాపం, తెలిసి చేస్తున్న పాపం. തെറ്റാണെന്നറിയാം, ఇది తప్పు అని తెలుసు. പാപമാണെന്നറിയാം, ఇది పాపం అని తెలుసు. ചെയ്യാൻ പാടില്ലെന്നറിയാം, ఇది చేయకూడదని తెలుసు. പരിശുദ്ധാത്മാവ് തെറ്റാണെന്ന് പറയുന്നുണ്ട്. పరిశుద్ధాత్మ లోపల నుండి ఇది తప్పు అంటున్నాడు. പക്ഷെ വീണ്ടും ആ പാപം ചെയ്തു. అది తెలిసినప్పటికీ కూడా మరలా ఆ పాపం చేస్తున్నారు. സ്വമേധാ പാപങ്ങൾ ദൈവത്തിൽ നിന്ന് നമ്മെ അകറ്റും. స్వయంగా చేస్తున్న పాపం దేవునిలో నుండి మమ్మల్ని దూరపరుస్తుంది. തന്റെ മേൽ അഭിഷേകമുണ്ട്, తన మీద అభిషేకం ఉందండి. തന്റെ മേൽ ദൈവകൃപയുണ്ട്. దావీదు మీద దేవుని కృప ఉందండి. തനിക്കറിയാം ആ പാപം ചെയ്യാൻ പാടില്ല എന്ന്. తనకి బాగా తెలుసు ఈ పాపం చేయకూడదని. പക്ഷേ താൻ ആ പാപം മനഃപൂർവ്വം ചെയ്തു. కానీ దావీదు తెలిసినప్పుడు కూడా మనపూర్వముగా ఆ పాపం చేశాడు. അപ്പൊ ഒന്നാമത്തെ പാപം നമ്മുടെ ജീവിതത്തിൽ സംഭവിക്കുന്നത് രഹസ്യ പാപങ്ങളാണ്. కనుక మన జీవితంలో సంభవించుచున్న మొదటి పాపం ఏమంటే రహస్య పాపం. രണ്ടാമത് നമ്മൾ സ്വമേധാ ചെയ്യുന്ന പാപങ്ങളാണ്. రెండవది స్వయంగా చేస్తున్న పాపం. ഇനി 19:12 മറ്റൊരു വാക്യം കൂടെ കിടപ്പുണ്ട്. ఆమేన్. కీర్తన 12 വാക്യത്തിൽ മറഞ്ഞിരിക്കുന്ന പാപങ്ങൾ. తాగి ఉన్న పాపం, రహస్యముగా చేసిన తప్పు. రహస్యముగా చేస్తున్న పాపం. നമുക്കറിയില്ല നമ്മൾ പല പാപം ചെയ്യുന്നത്. మనకే తెలియదు మనము ఎన్నో పాపం చేస్తున్నది మనకే తెలియకుండా చేస్తున్నాం. അത് നമ്മുടെ ജീവിതത്തിന്റെ ഒരു ഭാഗമായിട്ട് പല പാപങ്ങളും മാറുകയാണ്. మన జీవితంలో ఒక భాగస్వామిగా లేకపోతే ఒక భాగముగా అయిపోయింది మనం చేస్తున్న పాపం. ഈ ഷുഗർ, പ്രഷർ, കൊളസ്ട്രോൾ വർദ്ധിക്കുന്നതെല്ലാം അത് മലയാളത്തിലെ ജീവിത ശൈലി രോഗങ്ങൾ എന്നാ പറയുന്നത്. ఆమేన్. స్తోత్రం. మన జీవితంలో ఆమేన్ ఈ షుగర్, బీపీ, కొలెస్ట్రాల్ అన్ని కూడా ఏమంటారు జీవిత శైలి అయిపోయింది. ജീവിത ശൈലി രോഗങ്ങൾ. జీవిత శైలిలో వచ్చుచున్న రోగం. അതുപോലെ అలాగే ദൈവമക്കളുടെ ജീവിതത്തിൽ దేవుని బిడ్డల జీవితంలో ജീവിത ശൈലി പാപങ്ങളുണ്ട്. జీవిత శైలిగా మారిన పాపం కూడా ఉంది. ഇപ്പൊ ഭാര്യയായിട്ട് വഴക്കുണ്ടാക്കുക. భార్యతో గొడవ చేస్తాడు అనుకోండి. അങ്ങനെ വഴക്കുണ്ടാക്കുന്നവര് വേണ്ട കൈ പൊക്കണ്ട, അല്ലെങ്കിൽ ഇപ്പൊ അതൊരു പ്രശ്നമായി മാറും. അപ്പൊ ഭാര്യയുമായിട്ട് വഴക്കുണ്ടാക്കി ഞായറാഴ്ച രാവിലെ. ఆదివారం పొద్దుననే భార్యతో గొడవ చేస్తాడు. ചായ തരാൻ എന്തോ ലേറ്റ് ആയതാണ്, అంటే ఛాయ్ ఇవ్వడానికి లేట్ అయిపోయిందో ఏమో, എന്തോ കാര്യത്തിന് ചൂടായി ఈయన అంటే గొడవ చేసుకున్నాడు. ഭാര്യയായിട്ട് വഴക്കുണ്ടാക്കി. భార్యతో గొడవ చేస్తాడు, తిట్టాడు. ഇന്നലെ അതുപോലെ വഴക്കുണ്ടാക്കിയായിരുന്നു. నిన్న కూడా అలాగే గొడవ చేశాడు. അതിന്റെ തലേന്നും അങ്ങനെ വഴക്കുണ്ടാക്കിയായിരുന്നു. దాని ముందున్న రోజు కూడా ఇదే విషయంలో ఆమె స్తోత్రం గొడవ അതിന്റെ చేశాడు. തലേന്നും അങ്ങനെ വഴക്കുണ്ടാക്കിയായിരുന്നു. అంతకు ముందు కూడా గొడవ చేశాడు. അപ്പൊ ഇതിപ്പോ ഒരു പാപമല്ലാതെ ఇది ఇప్పుడు అంటే సాధారణంగా జరుగుతుంది కాబట్టి ఇది ఏదో పెద్ద పాపంగా అనిపించలేదు. ഞായറാഴ്ച സഭായോഗത്തിന് വന്നിട്ട് ఆదివారము ఆమె స్తోత్రం ఆరాధనకు వచ్చి വന്നിട്ട് നമ്മൾ പാട്ട് പാടുന്നു, ఆరాధనకు వచ్చి పాటలు നമ്മൾ పాడుతున్నాం, പ്രാർത്ഥിക്കുന്നു, ప్రార్థన చేస్తున్నాం, നമ്മൾ അന്യഭാഷ പറയുന്നു, మనం అన్ని భాష നമ്മൾ మాట్లాడుతున్నాం, സങ്കീർത്തനം പ്രബോധിപ്പിക്കുന്നു, కీర్తన నుంచి നമ്മൾ മെസ്സേജ് കൊടുക്കുന്നു, మెసేజ్ ఇస్తున్నాం, നമ്മൾ പ്രാർത്ഥിച്ച് ആശീർവാദം പറയുന്നു. మనం ప్రార్థన చేసి ఆశీర్వాదం కూడా ఇస్తున్నాం. പക്ഷെ ഇപ്പോഴും നമുക്കതൊരു പാപമായിട്ട് തോന്നുന്നില്ല. కానీ ఇప్పుడు కూడా అది ఒక పాపంగా అనిపించలేదు. കാരണം എന്നും നമ്മൾ ഭാര്യയായിട്ട് എന്തുണ്ടാക്കിക്കൊണ്ടിരിക്കുന്നു? కారణం ఎల్లప్పుడూ భార్యతో గొడవ చేసుకుని ఉంటాం. అది ఒక జీవిత శైలి అయిపోయింది. അതൊരു ജീവിത ശൈലി പാപമായി മാറി. జీవిత శైలి పాపముగా మారిపోయింది. ഇതിനെയാണ് മറഞ്ഞിരിക്കുന്ന പാപങ്ങൾ എന്ന് പറയുന്നത്. దీనికే మనము తాగి ఉన్న రహస్య పాపం, దాచుకున్న పాపం. അതുകൊണ്ട് നമ്മുടെ ജീവിതത്തിൽ അങ്ങനെയുള്ള ഒരു തെറ്റ് വന്നാൽ కనుక మన జీవితంలో అలాంటి పొరపాటు జరిగితే ഭാര്യയോട് ക്ഷമ ചോദിക്കണം.
భార్యతో క్షమాపణ అడగాలి, ഭർത്താവിനോട് ക്ഷമ ചോദിക്കണം, భర్తతో క్షమాపణ అడగాలి. എന്നിട്ട് ശുശ്രൂഷിക്കണം. ఇది ఆమె క్షమాపణ అడిగిన తర్వాత పరిచర్య చేయాలి. ഇല്ലെങ്കിൽ നമ്മുടെ ശുശ്രൂഷ കൊണ്ട് യാതൊരു പ്രയോജനവുമില്ല. అట్లా జరగక మనం పరిచర్య చేస్తే పరిచర్య ద్వారా ఏ ప్రయోజనము జరగదు. ഉച്ചയ്ക്ക് മുമ്പ് ഒരു സെക്ഷൻ കൂടെ ഉള്ളത് കൊണ്ട് ఆమె మధ్యాహ్నం ఒక సెక్షన్ కూడా ఉంది కాబట్టి ഞാൻ കൂടുതൽ നീട്ടിക്കൊണ്ടു പോകുന്നില്ല. మధ్యాహ్నం ముందు ఒక సెక్షన్ కూడా ఉంది కాబట్టి నేను ఎక్కువ సమయం పొడిగించలేదు. ഇങ്ങനെ വിവിധ പാപങ്ങൾ ఈలాగు వివిధమైన పాపము നമ്മുടെ ഈ അകത്തെ മനുഷ്യനെ మన బాహ్య పురుషుని അതിനെ ഞെരുക്കി കളയും. అది ఏమంటారంటే ఇరికిస్తుంది. എന്നാൽ కానీ ഈ അകത്തെ മനുഷ്യൻ ബലപ്പെടണം. ఈ ఆత్మ బలపడాలి. അത് ദിനംതോറും ബലപ്പെടണം. అది అనుదినము కూడా ఆమె బలపడాలి. അതിന് ഒന്നാമത് വേണ്ടത് దానికి కావలసింది మొట్టమొదటిగా പ്രാർത്ഥന. ഡെയിലി ప్రతిరోజు എത്ര മണിക്കൂർ പ്രാർത്ഥിക്കണമെന്ന് ഞാൻ പറയില്ല. ఎన్ని గంటలు ప్రార్థన చేయాలని నేను చెప్పట్లేదు. നിങ്ങളുടെ ജീവിതം ഒരു പ്രാർത്ഥനയായി മാറണം. మీ జీవితమే ప్రార్థనగా మారాలి. ഏതൊരു സമയത്തും പ്രാർത്ഥിച്ചുകൊണ്ടേയിരിക്കണം. ఏ సమయమైనా స్తోత్రం ദാനിയേൽ പറയുന്നുണ്ട്, ഞാൻ കാലത്തും ഉച്ചയ്ക്കും വൈകിട്ടും പ്രാർത്ഥിക്കുന്നു എന്ന്. దానియేలు అంటున్నాడు, ఉదయం సాయంత్రం మధ్యాహ్నం నేను ముమ్మార్లు ప్రార్థన చేస్తాను. ദാവീദ് പറയുന്നുണ്ട്, ഞാൻ കാലത്തും ഉച്ചയ്ക്കും വൈകിട്ടും ഞാൻ ദൈവത്തോട് പ്രാർത്ഥിക്കുമെന്ന്. దావీదు కూడా అంతిమ సత్యానము నేను స్తోత్రం ప్రార్థన చేస్తున్నాను అంటున్నాడు. അതുകൊണ്ട് എത്രമാത്രം നാം പ്രാർത്ഥിക്കാമോ അത്രയും ദൈവസന്നിധിയിൽ പ്രാർത്ഥിക്കുക. కనుక మనం ఎంత ప్రార్థన చేస్తున్నామో అంత దేవుని సన్నిధిలో ప్రార్థన చేయడానికి సమర్పించాలి. അകത്തെ മനുഷ്യന് ബലപ്പെടണമെങ്കിൽ രണ്ടാമത് ഉപവസിക്കണം. ఆమేన్. ఆంతరిక పురుషుడు శక్తివంతముగా మారాలంటే మనం ఉపవాసం చేయాలి. ഇവിടുത്തെ പാസ്റ്റർ ఇక్కడ ఉన్న పాస్టర్ గారు നാളെ ഉപവാസം പ്രഖ്യാപിച്ചിട്ടുണ്ട്. రేపు లాస్ట్ రోజు కదా ఆమేన్ ఉపవాసం ప్రకటించి ఉన్నారు. നാളെ രാവിലെ ഉപ്പുമാവില്ല, రేపు ఉదయం ఉప్మా ఉండదండి. രാവിലെ ഉപ്പുമാവില്ല, పొద్దున ఉప్మా నహి హై, ഉച്ചയ്ക്ക് ഉപ്പുമാവില്ല. మధ్యాహ్నం ఉప్మా నహి హై. എത്ര പേര് ഇവിടെ കാണുമെന്ന് ആർക്കറിയാം? ఎంతమంది ఇక్కడ ఉంటారో ఏమో దేవునికే తెలుసు. ഉപവസിക്കുക എന്ന് പറഞ്ഞാൽ വളരെ പാടാണ്. ఉపవాసం చేయడం అనేది చాలా కష్టమైన కార్యం. യേശു 40 ദിവസം ഫാസ്റ്റ് അല്ലേ ഉപവസിച്ച് പ്രാർത്ഥിച്ചു. యేసుక్రీస్తు తన జీవితంలో 40 రోజులు ఉపవాసం ఉన్నాడు. വിശുദ്ധ വേദപുസ്തകത്തിൽ അപ്പോസ്തലന്മാർ ഉപവസിച്ച് പ്രാർത്ഥിച്ചു. అపోస్తలులందరూ కూడా ఉపవాసం చేశారని പഴയ చూస్తున్నాం. നിയമത്തിലെ മോശ ഉപവസിച്ച് పాత പ്രാർത്ഥിച്ചു. నిబంధనలో మోషే ఉపవాసించాడు. ദാനിയേൽ ഉപവസിച്ച് പ്രാർത്ഥിച്ചു. దానియేలు ఉపవాసించి ప్రార్థన చేశాడు. നമ്മളെ കുറിച്ച് ദൈവം ആഗ്രഹിക്കുന്നത് మమ్మల్ని గురించి కూడా దేవుడు ఇష్టపడుతున్నాడు. നമ്മുടെ അകത്തെ മനുഷ്യൻ ബലപ്പെടണമെങ്കിൽ ఆంతరిక పురుషుడు బలపరచబడాలంటే നാം ദൈവസന്നിധിയിൽ ഉപവസിച്ച് ദൈവത്തോടു കൂടി ഇരിക്കണം. దేవుని సన్నిధిలో ఉపవాసముతో దేవునితో మంచి అనుబంధం కలిగి ఉండాలి. അങ്ങനെയാണെങ്കിൽ നമ്മുടെ അകത്തെ മനുഷ്യൻ ബലപ്പെടുവാനിടയാകും. అలాగ చేసినడలా ఆంతరిక పురుషుడు బలవంతముగా మారతాడు. మూడవది നാം പരിശുദ്ധാത്മാവിൽ നിറഞ്ഞ് మూడవది ఆంతరిక పురుషుడు ఆమె శక్తివంతముగా ఉండాలంటే పరిశుద్ధ ఆత్మ చేత నింపబడాలి. പരിശుദ്ധാത്മാവിൽ നിറഞ്ഞ് పరిశుద్ధ ఆత్మ చేత నింపబడి അന്യഭാഷയിൽ സംസാരിക്കണം. అన్య భాషలతో మాట్లాడాలి. അന്യഭാഷയിൽ നാം സംസാരിക്കുമ്പോൾ అన్య భాషలతో మాట్లాడుతున్నప్పుడు വിശുദ്ധ വേദപുസ്തകം പറയുന്നു, పరిశుద్ధ గ్రంథం చెప్తుంది, അന്യഭാഷയിൽ സംസാരിക്കുന്നവൻ అన్య భాషలు మాట్లాడుతున్నవాడు മനുഷ്യനോടല്ല మనుషులతో కాదు ദൈവത്തോട് അത്ര സംസാരിക്കുന്നത്. దేవునితో మాట్లాడుతున్నాడని చూస్తున్నాం. വായിച്ചോ 1 കൊരിന്ത്യർ ലേഖനം 1 కొరింథీ పత్రిక 14 അധ്യായം 14 అధ్యాయము 4 వాక్యం. 1 కొరింథీర్ 14:4. 1 కొరింథీ 14:4. మాటతో మాట్లాడువాడు తనకే క్షేమావృద్ధి కలుగజేసుకొనును గాని ప్రవచించువాడు సంఘమునకు క్షేమావృద్ధి కలుగజేయును. 2వ వాక్యం. సారీ, భాషతో మాట్లాడువాడు భాష మనుషులతో కాదు దేవుని ఆత్మ వలన మర్మమును పలుకుచున్నాడు. അന്യഭാഷയിൽ സംസാരിക്കുന്നവൻ అన్య భాషలతో మాట్లాడుతున్నవాడు മനുഷ്യരോടല്ല మనుషులతో కాదు ദൈവത്തോട് അത്ര സംസാരിക്കുന്നത്. దేవునితో మాట్లాడుతున్నాడు. അതാരും തിരിച്ചറിയുന്നില്ല. ఎవరు అది ఎరుగరు. എങ്കിലും അവൻ ആത്മാവിൽ മർമ്മങ്ങളെ സംസാരിക്കുന്നു. ఆత్మలో ఆ మర్మమును రహస్యమును మాట్లాడుతున్నాడు. 4వ వాక్యం ఇങ്ങനെ പറയുന്നു, 4వ వాక్యములో ఇలాగ చూస్తున్నాం, അന്യഭാഷയിൽ സംസാരിക്കുന്നവൻ అన్య భాషలో మాట్లాడుతున్నవారు തനിക്ക് താൻ ആത്മീക വർധന വരുത്തുന്നു. తనకి క్షేమావృద్ధి కలుగు చేయట కొరకు మాట్లాడుతున్నాడని చూస్తున్నాం. അപ്പൊ അന്യഭാഷയിൽ അന്യഭാഷയിൽ പ്രാർത്ഥിക്കണം. అన్య భాషలతో ప్రార్థన చేయాలి. ആര് അന്യഭാഷയിൽ പാടും